ងៃនេះពួកខ្ញុំទាំងពីរនេះសូមក្រាបថ្វាយបង្គំព្រះពុទ្ធព្រះធម៌និងព្រះសង្ឃសូមលំអរកាយវិចារចិត្តសូមជម្រាបសួរដល់បងប្អូនជនរួមពិសាសម្រាប់កັບផ្សាយនាពេលល្ងាចនេះថ្ងៃនេះពួកខ្ញុំមានប្រធានបទមួយគឺពាក់ព័ន្ធជាមួយនឹងរឿងបំណុលពិតដែរឬទេថាពលរដ្ឋខ្មែរគឺជាអ្នកជំពាក់បំណុលបរទេសហើយសុខសោកតាពលរដ្ឋខ្មែរទៅជំពាក់បំណុលបរទេសដោយរបៀបណាហើយនឹងវិធីសាស្ត្រនៃការសងបំណុលនោះបងប្អូនជនរួមភាសាអាចចូលរួមជួយឆ្លើយទៅមើលថាតើពលរដ្ឋខ្មែរជំពាក់បំណុលរបស់ជំពាក់បំណុលបរទេសដោយរបៀបណាបើដឹងថាជំពាក់ហើយតើវិធីសាស្ត្រសងបំណុលបរទេសនោះត្រូវសងដោយរបៀបណាបងប្អូនអាចសរសេរបណ្ដើពួកខ្ញុំនឹងឆ្លើយនៅក្នុងរយៈពេល1ម៉ោងទៀតគឺម៉ោង6កន្លះពួកខ្ញុំនឹងចាប់ផ្ដើមឆ្លើយយករយៈពេលកន្លះយករយៈពេល1ម៉ោងនៅក្នុងការផ្សាយនេះគឺនឹងជជែកជាមួយបងប្អូនជនរួមភាសានៅសំណួរដែលនឹងសរសេរនៅក្នុង comment នេះថ្ងៃនេះសំណួរសួរថាតើពលរដ្ឋខ្មែរជំពាក់បំណុលបរទេសអ្វីខ្លះគួរចូលរួមសងដោយរបៀបណាដែលមុននេះខ្ញុំបានបញ្ជាក់ដូចទៅហើយដែរថ្ងៃនេះគឺជាវីដេអូភាគទី1328ប្រធានបទគឺបំណុលបរទេសដែលពលរដ្ឋខ្មែរត្រូវចូលរួមសងហើយថ្ងៃនេះគឺជាថ្ងៃច័ន្ទ8រោចខែចេតឆ្នាំជូតឆត្វាស័កពុទ្ធសករាជ2564ត្រូវជាថ្ងៃទី5ខែមេសាឆ្នាំ2021ចាមិនខុសទេគឺថ្ងៃនេះគឺជាថ្ងៃទី5បងប្អូនជំនុំភាសាដែលចង់បានឯកសារកិច្ចព្រមព្រៀងឯកសារសិភើប្រវត្តិសាស្ត្រខ្មែរប្រវត្តិសាស្ត្រខ្មែរមានច្រើនណាស់តែពួកខ្ញុំផ្ដល់កំណត់ឲ្យបងប្អូនជំនុំភាសាអាននោះគឺសិភើរបស់លោកតាវ៉ាន់ឌីកាអុននិងសិភើវប្បធម៌ខ្មែរពួកខ្ញុំបានស្រង់យកសិភើ4មុខសំខាន់សុទ្ធតែជាសិភើមូលដ្ឋានគ្រឹះដើម្បីឲ្យយើងស្គាល់អត្តសញ្ញាណវប្បធម៌ខ្មែរបើយើងមិនស្គាល់ទេតែយើងទៅចូលរួមការពារបច្ចុប្បន្ននេះអ្វីដែលយើងមាននឹងទៅដល់អនាគតឲ្យរបៀបណាអញ្ចឹងពាក់ព័ន្ធផ្នែកសិភើវប្បធម៌ក៏ពួកខ្ញុំផ្ដល់កំណត់ឲ្យបងប្អូនជំនួយភាសាអានហើយនឹងការស្រាវជ្រាវការកែច្នៃចេញពីកិច្ចព្រមព្រៀងផ្សេងៗទៀតដូចជាការធ្វើឲ្យយឺតក៏ពួកខ្ញុំមានដែរបងប្អូនណាដែលចង់បាននឹងគឺអាចដាក់លេខទូរស័ព្ទបញ្ជាក់នៅទីនេះចុះដើម្បីឲ្យបានបងប្អូនទំនាក់ទំនងទៅបងប្អូនជំនុំភាសាណោះបងផាតនាកៃថ្ងៃហ្នឹងមុនគេមុនឯងហើយបងហ្វីលីបមៀសបងស្រីងបញ្ញាជំនុំភាសាអើយពលរដ្ឋជំពាក់បរទេសចម្លែកបន្តិចបើអាចបងបងខ្លះអាចកាត់នៃយល់ប៉ុន្តែចម្លែកពលរដ្ឋទៅជំពាក់បរទេសកើតដែរបងបរិមុខបងសុផលឈៀនណាបងរត់ដាវជាបងអត់ឈួតបងរត់ដាវជាតែញ៉ៅខ្ញុំតែឈួតអញ្ចឹងខ្ញុំហៅគាត់ថាបងអត់ឈួតហេបងរត់ដាវជាមនុស្សអត់ឈួតអេដាក់ឈ្មោះអញ្ចឹងព្រោះតែមនុស្សអត់ឈួតណោះនេះមើលបងយាយម៉ៅបងស្រីអូនណាបើអត់ឈួតមែនជួយឆ្លើយឆ្លងគ្នាឲ្យនឹងថាអត់ឈួតផងតែមនុស្សអត់ឈួតនិយាយម្ដងរត់កលាក់ត្រូវគ្នាមិនឃើញសោះមិនឲ្យត្រូវគ្នាទេនិយាយឲ្យត្រូវរឿងគ្នាណាបងរតនាទីបជំនួមភាសាតើពលរដ្ឋអាចជំពាក់បរទេសកើតដែរបើជំពាក់ដោយរបៀបណាទៅដល់មើលពលរដ្ឋជំពាក់បរទេសដោយរបៀបណាបងឆោមសាវីនតើពលរដ្ឋខ្មែរអាចជំពាក់បរទេសបានដែរបើជំពាក់ដោយរបៀបណាបើអត់ទេហេតុអីបានជាមិនអាចជំពាក់បរទេសកើតថ្ងៃនេះនិយាយអំពីបំណុលហើយពួកខ្ញុំនិយាយអំពីការបង្កើតដំណោះស្រាយថាតើពលរដ្ឋត្រូវចូលរួមឬក៏គួរតែចូលរួមដោះស្រាយនៅបំណុលបរទេសតែរដ្ឋាភិបាលខ្មែរជំពាក់គេនោះតើពលរដ្ឋនឹងត្រូវចូលរួមសងយ៉ាងម៉េចណាបងបរិលើសពលរដ្ឋជំពាក់បរទេសធ្លាប់ស្ដាប់ហើយតែភ្លេចហើយណាភ្លេចល្អថ្ងៃនេះខ្ញុំរំលឹកឡើងវិញទៅអាចនឹកឃើញទៀតណាណាបងបរិមុខជួយសួរស្ដីបងនរិតដាវជាប់ដែលអត់ឈួតនឹងផងណាអឺខ្ញុំនិយាយខ្ញុំកំររហូបទឹកណាបង
กมรอยองยองมาดูทวดายยังนะปัญไทกลายปีนี้หายผักอ้ายผักตึกชุนกาลมันเหม็นเมาปีขจิลผักตีปัญไทกระทามาไงยังกำนัดทับผักอ้อยออกประมาณกี่ปีลิตรจังยังผักตั้งปีปรกละหูดอไงหายผักมันชบตีให้ดับปีเมานี่คือเหมือนบานผักตีนบองห้องสิงเฮงจนรวมเพียรศาสตร์ทั้งไงนี่มนต์หนังโจรอประเทศอบอททอมน้องมีนสำนัวปีน่ะบองชาวเซวินบองอารอนเรียสดบองสดรอนเรียลูกผู้สะพานสายสำนัวตีมุ้ยทั้งไงไม่นี่สัสซีชิมุจีจีไปสร้างเลยดิชิมุกอดไอ้กอดทากอดสลับชมได้กัดเมื่อเคยทางการนี่เย่กันโปร่งเพียงสับไงนี่การได้พวกชมสายกันโปร่งเพียงอ๋อไงนี่นะคือเจือเรื่องแดดฟื้นอ้อยขมายสับยุ่นเจือการนี่เย่ดำไปอ๋อยขมายสับยุ่นบองไม่ก่อภูมินี่โอ้แก่ดีหรือเปล่าก่อนนะใส่อาดจังนี่ชมวกชมสโตนน่ะมันเหม็นสไลน์เน่ปัญไทหาวสเรนก็สเรนเต้าหาวสรุยหาวสรุยหาวไอ้ก็หาวเต้าหาวดุจบองหนึ่งรันดาวชัวหาวอาชกูดก็หาวเต้ากลมบารมีชมุกชมใสกระบาลเนี่ยชมอ้อยตักชมดังแต่ชมุกชมอยู่ไอ้กระบาลเนี่ยเนี่ยเต้ยมันจำบัดจำเจชมุกชมสกอชมุกชมดีกลมบารมีบองเมงช่วยชมชาเต้าอ๋อบองเมงชาเต้ามันดังชาปีงกาลีนะจำมือตีดจนรวมเพียรสาตานี่เย่กับโปรเพียงซ้ำแต่เพียรติกองปารีนี่คือทั่วไอ้ขมายสอบยุ่นไม่แน่เมื่อไปช่วยชายดีมั้ยบองจำรานบองเรียกจะใส่ตะเกาะจะเปะเกจานปีพลีบารายน้าบองพัฒนาไก่ตานี่เย่กับโปรเพียงซ้ำแต่เพียรนี่เย่อยู่ตั้งสาบไอ้ขมายสอบยุ่นออลลิงไม่แน่เมื่อบองสวินถัดสนับเฮ้ยเธอเอาใจฉบับน่ะนี่จีจับนายใหญ่ปันแต่ไอ้เลิกพวกยังบอกสไลด์เต่าเนี่ยนู่ปลุกเหม็นแต่มันเนี่ยเท่แต่สู้สำนวนในช่องกลุ่มรอโยหรือกลุ่มนักบอกกลุ่มลงโยมาบอกสไลด์นะปันแต่เชื่อกลุ่มลื้อแต่ช่องกูแต่สไลด์ได้โดยสารแต่มีนบองมาสลมินได้บองสไลด์นักตักขมายุ่งกับบานสู้ได้ถ้าคอมปรังบอกสไลด์กันปรุงเปลี่ยนจังเนาะตาบานประยอยไอ้ดอจีดจังนะกัดสู้ตาบานประยอยไอ้ดอจีดแต่งก้อนอัดตอนแจกเกตโปร่งเพียงนี่ปัญไททอมมาหน้ากัดสู้แต่งอัดแจกจังเหม็นเจอกับฮอควอตนี่แต่จืดครึ่งคลาคยังเหมือนซื้อจังชลายตีสมนัวได้สู้แต่งเนี่ยสู้นั่งอัดดังในเอกสารในเอกสารไอพ้องตัวไปยมชลายทางไปบ้านไปเจ้าเจปัญไทสู้ตะกอดโยตะเธอใส่จังนะจังเพียงอัดรายการบอกสายสำหรับเนี่ยต่างไรน่าได้มันช่วยยุลตีบุช่วยยุลบอกสายตื้อตัวไปเจ้าเลยเหมือนยุลก็หนึ่งยุลปนไอ้เบกอดกว่าสู้เจ้าจังชายเถื่อยสมนู้สู้เจ้าสมนู้สู้มันจังดังมันจังแก่มันจังยุลที่บองลีตาวบองหลบได้สำลันบองรัตนาทีบนะแล้วสมชายบันเต็งเมื่อท่าตาในเย่กับโปรเพียงสั้นแต่เพียบติดกองปารีนี่ในเย่ต้องดำไปเอ่ยขมายสอบยวนแม่เนี่ยอ๋อสมนู้ติดปีเมียนได้สู้ได้เมียนโอนใส่เหมือนเนี้ยได้กอดลายเรื่องทางองค์การสหปรอยจีจีอัดเมียนกองตัวไปจำชลายได้นะจำชลายสำนูนังได้คือเนี่ยชลายพองคอมปรังคอมมันพองคอมปรังพญาซามอกยมพองมันบ้านชลายดำไม่เอาจนรวมเพียรสายโยตื้นนังโยตื้นดอกแกงดอกโก้ยคิดนี่ที่อัดเตชลายดำไม่เอาเจยโยตื้นปิจารู้น่ะต่อสภีสมจึงตาหนี้ยิ่งไอ้ปงเพียงถอยขมายสอบยวนไปเลยชิมซุ่มถูกกาเป็นเจนในจมหนึ่งตีมวยท่าหนี้ยิ่งไอ้ปงเพียงสันแต่เพียบตีกรองปริถือเอาสอบยวนยังดีเอกสารกับโรงเรียนสันติเพียบที่กรงปารีนี่ที่เอกสารได้ยื่นบันจดหัตถเลขาจีเรียเลอะสอให้จดหัตถเลขานี่มันเมนขนมเนียมบกกลติดสาวให้ก็มันเมนขนมเนียมบดปิสาวตกคลุนเตคือโปรเตได้บันจดหัตถเลขาขนมกับโรงเรียนสันติเพียบที่กรงปารีนี่คือโจหัตถเลขาดมนางอ้อยโปรตีให้เนปได้โจหัตถเลขาสัวหาสกสกมาโจหัตถเลขาเมนหรือกอดคืออดเตดมนาการในการบงการกิจโรมเรียงสันติเพียบตีกรองปารีจับตังปีอ
องการสหประชาชาติบานบรรจุนไปสกัดจนรูบอกลุ่นหมอกทุกการศึกษาสาวเชียวหมอกอันตรากรมจับดำเสบองเกตในกัมพูชีนำเจ็ดสปรัมบุญไงดับปรามมากรานุกกู้เชียดดำนาคาในขนมการดำใบบงการกิจโปร่งเปลี่ยนสันแต่เพียบตีกรองปารีดำใบบงการดำนอสไรทอมด้าบงการเชียดดำนอสไรคือตรวจสาวจังออทามินปัญหาไว้การล้างเติบดำนอสไรได้ผลัดเจงเมาส์หนึ่งเนี่ยเปะปอนเนี่ยจัดวิธีการเนี่ยโจร่วมตัวเขาตรวจครองดำนอสไรนู่ไอ้เพื่อเติบบานจิการเอออังอย่างไม่บาเตียงดำนาการในการบงการเกิดโปร่งเปลี่ยนหล่อโคตรดาวโปร่งเปลี่ยนโจหัตถะเลขาไทยมาเผยใบตุลาบุญปอนประมวลโดยการสมุยยลโปร่งนักนองกาอันวัดกาตาประกันนี้นี่นองเกิดโปร่งเปลี่ยนมาเผยใบตุลาบุญปอนประมวลโดยการสมุยทีปีบันยี่อัมพีประวัติศาสตร์จิการเอออังสัวทัตตาเยื่อในยามปีประวัติศาสตร์ในขนมเอกสารไว้บ่เอกสารนู้บุคคลมันเนี่ยจีเนี่ยซอเซ่บ่เอกสารนู้กรมมวยปะมวยจีเนี่ยซอเซ่ประกอบนะหนึ่งมีนพีบชั่วตัวเต็งเนี่ยโยกหากรมระบอกล้วนคือหล่อเฉียงบานาน่ากำเจิงถักไม้คือขมายหล่อยวนขอกเตียงอ๋อบ่กรมมวยเตี้ยคือเจียกรมอายองบานในทางดมเรย์จัดบอร์เต้คือบอร์เต้หล่อจังประกอบเจียป่ะปนได้กระเล็ดมาเมื่อกาได้เยื่องในเยี่ยอมปีไอ้กษาประวัติศาสตร์คือกิจโปร่งเปรียงสันแต่เพียบตีกรองปารีนุจีไอ้กษาประวัติศาสตร์ได้เยื่องในเยี่ยไอ้กษานี่ตัวตัวสกอลดอยพิกิฮัตเลคัยยวนนักน้องน้องจีเนตตัวตัวสกอลเตียนจังจิกาเรืออังแต่ตัวตัววิ่งมันตรำแต่มันเมนจิกาเรืออังเตปนแต่คือจิกาจุ่มร้อนกัดตาเปียกปีพรัวพิกิฮัตเลคัยดอยรวบจึงยวนคือมกโจฮัตเลคัยตัวตัวสกอลกัดตาเปียกทานนึงอ่ะนวดกัดตาเปียกจังครั้งเดียมยังจีประเทศพิกิฮัตเลคัยหายโยกันตัวจีคือจะติดตั้งในดมนอสไรพองนุยังมันตรมแต่โจรวมจุ่มดนกาตาเปะไกเต้ปนแต่เอาไว้ได้ทั่วขนมกันโปร่งเปลี่ยนสันแต่เพียบตีกรองปารีนี้มันเมนศกแต่ขมายปนแต่คือจิกาบงการสันแต่ศกบงการสันแต่เพียบถนัดดับบอลถนัดออนตรายจิตนึ่งมันเอาเมนสังเครียมโลกเลือกตีใบบานกาลังจุ่มรวมเพียสาวะบองปิสจัสซี่บองจีบรักยมบองจีวรเข้มบ่าวกันโปร่งเปลี่ยนดิเมียนหายตาแหดเอาไว้บานเชียปุ่งสังครัวจอดวีมันโยกหมกอ่านวัดตาปุ่งนังเกิดอย่างไหมบองจีบองแกนี้ชุมชีวิตติดเย็ดยมตลับบองจีวรเข้มจีวรเข้มติดเย็ดยมนังตลับตะบองแต่อะไรสมชลายสันดูมวยนิสันเมียนบองนังให้จิตชาวเนี่ยให้ใบบุญเนี่ยให้ได้โจจัดปลาเพียสานจังด่าเมาให้เราเล่นก็เหม็นโตได้นะอดโตตีแต่สมเวชเนี่ยไอ้บองโอนได้นึกขนมนี้น้องบานยุลจนรวมเพียสานี่ยี่อมปีประวัติศาสตร์ได้การมุ่นมาเผยใบตุลาการสมุยยุนยุนช่วยโลกคนแซนเชียซิมเฮนสำเร็จไปในสวรรค์ให้เบิกช่องมันยี่ถ่ายยุนถ่ายช่วยโลกคนแซนเชียซิมเฮนสำเร็จไปในสวรรค์เอาช่องถ่ายอย่างไหมถ่ายอย่างไหมแกงกันอาปาปล่อยเยจนกำปองแต่ประกาถ้าซองกลยวนพองให้ยังทายยวนมันมาช่วยกันอาปาปล่อยเยจนมันช่วยรณาเซปีธนูจัดใบมันช่วยโลกคนสายจีซิมเฮนมันไปสวรรค์ไม่เถื่อเปียท้าประวัติศาสตร์คือบอกมกถากาปิดได้เมียนเพียบแจ้สไลน์เพียบแจ้สไลน์ได้เมียนกาปิดนี้ร่วมแจ้สไลน์คือเจพอลกาปิดคือเจเฮดมาขมิ้นยวนโจมาตีไม่ก็เคยกองตอบยวนสอกขมายมากองตอบยวนมันโจสอกขมายตีไม่ขนมใกล้ปรุงเพียงซ้ำแต่เพียรตีกองปารีเอาดอกกองตอบบอร์ดติเซนปีกัมพูชีมาจุ่มนวยโยเทียยวนมันเมียนขนมตะไคร้ขมายตีไม่ก็จำบักประเทศยวนจะหัดตะเลขาเอากองตอบอุนตะเอากองตอบองกาสหะปล่อยจีจีตื่นบ่ตอบเนื้อสอกยวนเนื้อสอกเลียนเนื้อสอกเสียมมาไม่ชาวชาประวัติศาสตร์ประวัติศาสตร์คือการเปิดได้เมียนแจสไรงั้นแล้วเมียนแจสไรเมียนกองตอบยวนเนี่ยมีนจำนวนโยเทียยวนเนี่ยให้จับเบอร์เหมือนเอาหนี้ยายทำเมียนกองตอบยวนจำนวนโยเทียยวนหนี้ยายท้ากองตอบยวนมาพักกาแฟในสกมัย
กองตอบยวนเชียงใบไซในโจมาจัดบวนไปสัมบวนการสับนั่งโจมาเอานั่งมาไอ้เก๋มาลวกกาแฟมาลวกเฟอร์ชมว่าเราเยี่ยการเปิดตีให้ปุ่นตอบมาใจมาปัดเอาโซนเดียดเอาแต่มืออาละมองสบายไหมอากระพุ่งเยี่ยสกไม่เยี่ยนมันต้องอ้อพ้องหนึ่งเยี่ยงอาละมองในจุดนู่นภาษาจังหวัดบองโกงคลาสูชมเรื่องภูมิมีสวยถ้าพวกชมเหม็นที่ไหนใจดังดอสนาดังดีใส่กระดังใส่กระดังได้ดีอัดดีชมดังขมายออสันอ่าแล้วนึกกับพงดีน่ะซอขมายโบราณดำใบอ่านอ่ะซอน่ะเลือบเตียงทมอกลมเอาแต่ดอนโกวัดโชว์แต่มุกเซลฟี่เซลฟี่นู่นแต่ดอนต้องใจอ่านอ่ะซอน่ะเลือบเตียงโกกลมเอาก่อนอ่ะก็อ่าซอขมายซองให้บารังอ่านรวยนะอ่าซอขมายซองเนี่ยไอ้กระเตี้ยบารังไงนะไอ้กระเตี้ยจันไอ้กระเตี้ยเอสปายนะตัวตัวเซ่ตัวพึ่งปีนโกวัดเธอบอกเฮ้ยไอ้จะขมายอ่ะตัวเซ่นะอัดเจอัดดังอัดยุลไอ้แล้วมันไม่มาบวกชมตัวสักซาสกยวนตัวสกซาสกซาสกจันไม่ได้ในเย่ยกาปุ๊บประกาศเจถอยวนจังไงบ้าบันในเย่ยกาปุ๊บอันนั้นมันอัดถอยวนให้เพื่อชมเย่ยมาดองมาดองแม่นเย่ยแต่ยวนไหนนะชมในเย่ยเรื่องอาเมริกันมาตะแลกความไปสำหรับขมายเชียงใบใส่เนาะในเย่ยเรื่องยวนขางทองยวนขางเชียงในเย่ยเรื่องจันในเย่ยเรื่องโซเวียตในเย่ยเรื่องเซียมโจมาพลูกตะพลูใดตาวิจัยตอนไอ้ยึงยัยถึงชามหามวยดอกชามเก่าซับวิอัดเมนแต่ตรงเซียมเฉินดิเอาชมยัยเซียมเฉินหน่อยไม่โบอาชามหาซับดอกชามเก่าซับนึงอัดลือโซเซียมไปโจมาโจระถึงมาจัดบุญแปดซับเนี่ยอาถึงเปิลแม่กระดาจัดสมบูรณ์บันเซียมโจเลยบันเซียมมาเลเซียโดนซีฟิลิปปินส์สิงคโปร์โจเลยเอาชมตอนยัยอะไรกันเมื่อปีชามหามวยเมายวนบังกาจอนะอันดูจันน่ะไม่ได้มาดังให้เบอร์เหมือนเอาถ่ายยวนบังกาจอนะอันดูจันนอนขมายโจได้มาดังเอาชมยัยอย่างไหมเอาอย่างนี้ฮะยวนนอมเชอจักมินโจลบาวิกบาบาบาเกเป็นจูนเวียดตองโจดอกไม้เหม็นนะตีในยี่ประวัติศาสตร์เวียดประกอบในยี่ในยี่เรื่องใดเป็นการล่างให้ในยี่เรื่องการล่างบายวนมันโจมาเชียนเปลี่ยนตีไม่ก็มันน้อยการพิชิตโคมาขมายเป็นเหมาหึมาสู้สันบาญวนขางเชิงยวนมันบ่งยวนเวียดกองเวียดมันยวนขางเชิงให้ดังยวนติวกี้โจมาในสมัยหลกลนนอลบาโจมาเมาลวกกาแฟเตไม่ก็ขมายสลับเชียงใบแซนนะอเมริกันเมาหมดเธอไอ้เก๋อเมริกันเมานอมนอมไอไอโฟนเมาฮะอเมริกันนอมขวบใบขวบพลองขวบมินขวบเบมาตมเลสกขมายไอ้บ่มันเอานี่เย็นจังเอานี่เย็นทำอเมริกันมาเธอไอ้อเมริกันมาช่วยขมายจังให้บันจีกี้สู้ท่าพวกช่องไม่ก็มันเยอะเลยปีสานทุนอเมริกันได้อเมริกนุกนี่เย็นเรื่องการโฟมเพียงได้ตาเม้นยื่นมันได้โจเกตีแต่กูดังระบายเยอะคือดังเพียกีหัดทะเลใครเอาอ่านวัดการโฟมเพียงซันแต่เพียติกองปารีมันเม้นแต่สมองฟอร์ตีไอ้เก๋แต่ปึงอ่ามได้จะช่วยยืงแต่ปึงจันอัดมินปึงเปียอะไรอัดมินส้มจุ่มนุ้ยได้แต่ส้มอ้อยองกาสหปล่อยชีจีช่วยขมายส้มอ่ามได้ช่วยขมายอัดมินส้มเต้ดังเตรียมเตี้ยต่อว่าต่อสู้มาเตะการเงียบระวังยืงเกลือน้องมินการเงียบระวังยืงเอาน่ะมองก้อยยัยดามยวนน่ะในยัยประวัติศาสตร์ทางยัยดามเนี่ยในยัยดามมันในยัยอักระในเกมมันถืออักระพ้องยืดเปลี่ยนในยีดามดิในยีดามคือในยีเรื่องอักระในเกมมันบานถืออักระพ้องให้เจ้าในยีวอร์ซายีวอร์ซาคือในยีเรื่องในการล่างเวียไออักระเวียไอล้อล้อเฮ้ยปีเนี่ยตีปีนะเอามันมิงในยีเรื่องการโปร่งเพียงในยียูยูเต๋อยูยงไอขมายสับยวนไอขมายสับยวนบ้านในยีประวัติศาสตร์ให้ยวนโจมาโจมาพลุกตักพลุกใดใบชามผมใบไข่ผมใบไทมันยวนให้หนึ่งชั้นเอาช่องหนียีทาใส่ฮะอะไรเอาช่องหนียีทาใส่เอาหนียีทำไมเออบองไอ้จีเนสสำลับขมายนานาเก็บไว้ที่มือลนอลมันยวนกุมนี่มันยวนติวกี้มันยวนสไลมันยวนกุมนี่มันชั้นมันโซเวียตให้จ้ามันได้กลางใจนานาชเนียอ๋อการช่วยต่างเตี้ยมันได้กลางไปชั้นยวนดอนไปอ่านไปกลางจังตะเยี่ยกี้ตะเยี่ยกี้ตะเจี๊ยสโลนใช่เนี่ยจบบ้าอ่านไปกลางจับซับจับสเปียมแต่ไว้ยวนตั้งไปจำชามหกสเปียมไว้ยวนตั้งไปชามหกสเปียมตีผมพอดอ่านไปกลางดอจันจันสบายให้เจ้าบ้าอ่านไปกลางจันได้บ้าอ่านไปกลางจันได้มันยวนจันใช่เนี่ยเอาชมทาสิฮะเอาชมทาบองผ่อนหนึ่งใช่เนี่ยมาเมื่อสู้สัน
เอาโยมทาบองวนหรือกับโอนสาวืนใช่เนี่ยเอาทางเอาทาบองสินาอองใช่เนี่ยอีอะไรสู้หลอกคนแฟนชีซิมหลอกชีซิมตายไปสู้หลอกคนแฟนไทยสำเร็จเตียบันซอเคงหลอกหลอกอมชนลมเอียงมลีดัดมันตีเต้าชั่วสู้นารัวสองอ้อหนอตากรมเปิลแมกนากองปีทรูจัดสำใบไปไวไวหน่ะนะมันไวเช่นแต่สู้ก็เต้าแต่สู้ก็เต้าเรื่องเรื่องประวัติศาสตร์เรื่องประวัติศาสตร์ขมกระแลตีปีเหม็นสภีบานปัจจัยแต่ขมปัจจัยเอาเชื่อเรื่องนั่งเป้ดันในเย่ยังปีไก่ปงเพียงสั้นแต่เพียบที่กรุงปารีประกาศนะคืออัดเมียนเลือกเล่นประเทศนามบุยเตี้ยแต่เดือดซาแต่บ้องอ่ะแหลกซีหนึ่งยุ่นครูนายตื่นเชี่ยวมาท้าปลุกชมหนึ่งเย่คือโยนยงเอาขมายสอบประเทศจัดคางเอาชมท่าสอบเสียมสอบเลี้ยวสอบยุ่นบ้องบ่าวปลุกชมหนึ่งเย่ฉบับวิ่งเตี้ยจีเรื่องสอบยุ่นสอบเสียมตัวเองให้ไหนเย่ฉบับได้ยืนวอดซาเฟ่ไปถึงปากแค่นั้นยังให้วิญญาณอายตื่นแหลมทั้งคือบอลบันยีทายยูนอัดมาชินเพียนอัดที่ช่องเย็นจังช่องเย็นจังทำไมจังมาโดนจัดเขี้ยมไม่เอาเขี้ยมมันบังการจัดเขี้ยมพ้องไม่จังมาโดนจัดเขี้ยมเชิญโจมะทวีวิจารซาเทน่าเต้าจังนะมาถักเขี้ยมสิในยีไก่ปลอมเพียงนั่นคือถวยขมายสอบปฏิจจคางอายุจนจะนอนคอยสอบจนปฏิจจคางไม่จะหายจะสอบเกี่ยวหาวทายดังคลุ้นถ้าบอลเตะวิชเลียนเปลี่ยนยื่งไปมันไอ้เพลย์ยื่งเตะไอ้ไม่เอายื่งประหยัดเจ้าลุยเตะนั่งไปเข้าฮะเอาเอายื่งยิงปีแล้วไปเจ้าลุยเตะยื่งเด้เนี่ยอันนี้โจจันวิทยาศาสตร์เท่านั้นผมดังคลุ้นเลยนั่งเจ้าติดตั้งแต่เจ้าคนไหนเนี่ยอยู่ตัวแต่ยังส้มไปเจ้าลังเวงตู้ไปเจ็บพวกช่องหนึ่งยิงปีวัดศาสตร์จันโจยังไม่ยวนโจยังไม่อเมริกันเซียมเลียวโจยังไม่โซเวียตโจยังไม่ก็พวกเขาเหมือนได้บอมเพลทหารอบวิดีโอพวกเขาเหมือนได้บอมเพลทหาจนรวมพิซซ่าเตอร์แต่ปลาฉบับได้ปลาฉบับมันใช่เนี่ยเขาไม่น้อยจะปลาสังเกตไหมนะสารสมาธิปัญญาหรือโซเต้นี่ยี่สารสมาธิปัญญาเหรอฮดนี่ยี่ไอ้กระดาษกลมจอดเนี่ยกลมจีเนี่ยกลมประไก่เนี่ยโยชเนี่ยหนึ่งขลุ่นกลมประมาทเนี่ยกลมยั่วยงเนี่ยสำเร็งเข้มโดมกเข้มโดสำเร็งเข้มอาจหนังถ้วยเนี่ยชื่อถักเข้มจอดเนี่ยเข้มหาเข้มเปรียบท้าแต่เนี่ยเจดีเดชานด้วยกับมนุษย์เนี่ยอาจถักเข้มนั่งกับพงศ์จอดเนี่ยถักเจดีเดชานแต่ตามพัดเข้มซัวเอาดังคลุ้นไกลโลมันดังคลุ้นนี่ยีจะบ้าคือเจี๊ยมนุษย์ชูดไอ้จังเนี่ยไอ้เจดีเดชานด้วยกับมนุษย์บางเจี๊ยมเจี๊ยมมนุษย์หายด่าไว้แต่เจี๊ยมจะบ้าชูดเอาไว้มีแต่อาเดียเดชานเต้เจี๊ยมสัตว์นะยังหายแต่สัตว์เดียเดชานนะบ้านวิอัตรการจะบ้าจราจรวิอัตรกาฉบับโควิดเต้วิอัตรกาฉบับรวมตัวนรกเวนีเต้วิอัตรกาเนี่ยอย่าฮีโจม้าบ่จังซาให้ก็เมาเหมือนเนี่ยเองจะรักนักกับรักเกิดบันทำแบบนี้ฮะเมาเหมือนเนี่ยตุลสโรนอย่างจ้าปีถึงนู่นอ้ายขมขมีนอาวุธบังเน่ขมขมีนกับพลึงขมีนกับบัดปังเตาเปียโนดีก็มาบูลกับขมเตาตีมาปะบูลจะเจ๊ขี้เนี้ยเตาปลาหมดเตาแต่ปลาทมิงปลาจะก้มอัดเต้าเฮ้ยจับเบเก้ผับทาเกเตอร์ปลาหมอนได้จับตอนนั้นกี่ยบแค่ดังกับรถ รถปนัยเจ้เขมียนเงียนพิเศษเขมตั้งทำเหมือนเนี้ยนะแต่เขมเตอร์หายกี่สำหรับผมแม่นะปีพุชจีวัดเขมนั่นคือไงน้ำมวยกงสลับไปโดยจะเนี้ยต้องเอาคนได้เมียนนาเกไงน้ำมวยเหมือนสลับเต้ตุกเต้านะปปนังสันดาสามพันเมนระเบียบชายชาวนะในไปได้มาจอดพวกชมทาพวกชมนั่งใส่เกในเย่เรื่องไก่โปร่งเปลี่ยนนั่งถวยขมายสอบจันสอบยวนสอบบอร์ดได้จุดคางสลายเมาในเย่บอดซาเบอร์มันเอาเย่กาเปิดเอาเย่ใส่ให้เบอร์กาเปิดนั่งเวียยวนให้เซียมเลี้ยวนั่งเวียรุมกันโปร่งแดนแมนเอาชมในเย่ทาอารมณ์กันอย่างไม่นะอะไรผมเสื้อมันเชื่อส่วนละคนแฟนเหงื่อเปรย์เหงื่อประสาทแบบนี้ก็จำไม่สู้เชิญเรื่องประสาทแบบนี้เซียมเป็นมันเชื่อเปลี่ยนประสาทแบบนี้ให้ยื่นไทยเกเสียมมาส้มสารแบบเฮียโยวิ่งไม่เนี่ยยังจะเสียมไหมอาบจะเสียมเนี่ยยังจะเต้าไหววันไหนวันไหนจะขึ้นไหมเกมมาโยประสาทแบบเฮียมาโยมันตะการเฟียมันกัดฮะดูขี้เนี่ยวันไหนจะขึ้นไหมเนี่ยมันขึ้นไหมการไปเจอคอมเลยจะงงงูไอเนี่ยมันจะชื่อจะอะไรจีดซาปูซาคนไหนเนี่ยเนี่ยนอนซอกมาว่าเปล่าคำดังทบองวันนี้นั่งคือจะโกนกัดยุ่นปรามตัวหายเตอร์โกนกัดยุ่นหรือก็โกนยวนก็ได้โกนยวนมาร้อยพี่ร้อยก็ได้
มวยชีวิตชมนี่ชมช่วยกนขมยุนบานเลือปีมาโดยเนี่ยช่วยพอดอลฮารุปกอเรียนโรสลาเรียนบ่งเรียนอังกฤษอัดยูเลยชมทัวร์อยู่ให้พวกชมมันได้บานสอบจนจีดยุนในการตัดในขมายตีให้ชมก็มันมีกลุ่มนักกลุ่มกุ้นจนจีดยุนไหนหน้าต้องบอกชมกลุ่มกุ้นนู่นไอ้เลยก่อนยุนมวยจีนู่นก็พงเรียนสกอตเชียร์ไรเนาะปลุกกอดการนสอกขมายกอดมีนกับนาดการเชียร์นสอกขมายอะไรบุกกอดตาเจ้าขาดนะมันขาดยืนครูไหนกอดมีนแต่ลุยยวนนสอกยวนนะกอดลุยยวนกอดลุยขมายนสอกขมายต่อนะบุกกอดจีเนี่ยลุ่งเครื่องเย็นกอดช่วยเอาเครื่องเย็นยืนเตะจีเนี่ยตัวรองทุกให้เจ้ามือบันโอบันอากอดแจดังยืนเตะกอดเข้ากอดเตะมันดูตาเนี่ยอาสอบขย่มได้ขย่มแต่ช่วยยวนปนได้เนี่ยมันอาสอบกูนอทวที่เนี่ยมันกูน่าสอบสลัดทวสอบสอบบ่รอสอบเมตาการณาอุปิคาเนี่ยอาสอบโซนได้ทัวร์หล่อดะมันนู่ได้เนี่ยจังสอบเนี่ยจังสอบหรือก็เนี่ยสอบได้เข้มมันทัวร์จังเต้เนี่ยให้เมนได้แต่ยูเลยนะชมทัวร์อำเภอบัญชูอำเภอฮังซาไปช่างหนึ่งจนจีดจามไปช่างหนึ่งจนจีดจันช่างทัวร์ตาควานักชมสอยยีเขาไม่ได้ยึดแต่เรื่องเกียรติทำไมเขาไม่ได้ยึดแต่เรื่องการเปลี่ยนตะไคร้ทำไมเขาไม่ได้ยึดเรื่องแต่การเปลี่ยนนโยบายทำไมเขาไม่ได้ยึดเรื่องแต่การเปลี่ยนประโยชน์ประชาชนทำไมเม้นมาในเรื่องชมมันช่วยนะชมช่วยจนเกียรติดามเพื่อแต่กุ้ยในแปลว่าเฮียชมช่วยจนเกียรติดามจะไร้สอยเครื่องตุ่มปูนพนองในรัตนเกรีจนเกียรติจองในกอกงตุกใบติดจุดจันชมในใจเชื่อจุดไหนในการช่วยเกียรติที่ชมเม้นช่วยแต่ทำไมครูนายดีให้ใดดังให้ใดออกมนุษย์ไอ้จังสะโจมาบานนอนาช่วยมันดูบานจานเชียงบ่บ่บัวคืนเธอจังเตอร์ก็มันดื้อดองไอ้นาเธอลบโลโจมานอนาช่วยมันดูบานจานเชียงบ่นอนาบังการกลางไอ้ขมายบานจานเชียงบ่บัวคืนนี่นอนากาเปียตะไคร้ขมายบานจานไม้เชียงจ้ะนอนาไอ้กาเปียตะไคร้ขมายบานยูอ่องใบเชียงบ่โจมาใครใส่ก็บ่บัวกับจ้ะปอบัวเรื่องกาเปียสมดขมายบังขมายตุนเลขมายพนมขมายรายขมายมาปอบัวคนนี้ไว้ไงเชิงกาจังจังปอบัวละทรนกาจังแล้วยืมปอบัวคนนี้กาเปียเจ้าปอบันนังซึนจนรวมเสียซะสภาพอาชลัยบันไทยติดบาดเทียนไก่ลูกบองเดียดเต้นนักคืนดวงสิงตาการเดียดไก่ปรุงเพียงนี่คือเจือเรื่องได้ทั่วอยู่จนขมายจะนอนคอยนั่งมาสับวิดโอยึงแซบสอบยวนกลุ่มคนนี้สอบบอดดีได้เนยขมายคางขมายการในเยกิจปรุงเปรียงซ้ำแต่เพียบตีกรองปารีนี่ชมอันเป็นเจมอนิได้คือเปียปอนทายังจมรุ่งกัตตาเปียกจิรบอเพียคีหัตถะเลยเคยต้องอ๋อได้บานสัญญาครองกิจปรุงเปรียงให้ชมอันเป็นเจมอนิได้ทำบานวัดกิจปรุงเปรียงซ้ำแต่เพียบตีกรองปารีเตอร์มันเมนแต่ศกนึกกรรมปุจิปนใต้คือบงการบานสันติศกบงการบานสันติเพียบธนาดมบอนธนาอันตรายจิตหนึ่งกิจปรุงเปรียงสันติเพียบที่กรองปารีนี่คือจีย่นกาแต่อาจมันเอาเมียนสองเกลี้ยมโลกเลิกที่ใบกาลางมูนี่ก็มีเนสู้ท่าจังกับโรงเรียนสันติภาพที่กรองปรินิอันวัตเตอร์มีสกิมโลกเลิกติใบกัดล้างเมนรือก่อนยังเมื่อปีประวัติศาสตร์ยังเมื่อปีสังเกตภูมิศาสตร์ในโยบายในบ้านกัดล้างในกัมพูชีคือสุดแต่เมียนกาจบเปียปอนเจมวยหนึ่งมหาอำนาจแต่งพรำรวมแต่งสมปองมัดรบมหาอำนาจแต่งพรำมหาอำนาจแต่งพรำนี่บัตเฟอร์สองเกลี่ยนในโปรตีนนะสองเกลี่ยนู่วีนึงคลายแต่จีสองเกลี่ยโลกโดยสองเกลี่ยโลกเลิกตีปีนจังคือการบังการองการสะปิจิจิดำไปโจรวมในขนมกาบัญชบทำมันเอาเมียนสองเกลี่ยโลกเลิกตีใบกาดลางเตะจังให้บ้านชี้องการสะปิจิจิเมียนมาโรยกาวสปฏิจิงนึงบังการย่นนาคาเมียนตังปีตลาดกาอันตรายจีดเมียนตังปีโยธีระบอกลุนเมียนอำนาจปีปลัวเกจุมรุ่งเอาเมียนดำนาคาเอาองการสะปิจิจิตกันแต่ตุลมตุลีหายสังเครียมโลกเลิกตีปีหายหนึ่งวินหนึ่งตายจะสังเครียมโลกเลิกตีใบหนึ่งมันอาจกัดลางคืออาจกรบกรงบานปนแต่
นประวัติศาสตร์ได้บานบัญชีในกัมพูชีมุ่งมุ่ยปอนประมาณร้อยเก้าสิบมวยหายถ้าสังเครียมได้แปะปอนนั่งมหาอำนาจเตียงปรามจีสังเครียมจุ่มลูกภูมิศาสตร์นโยบายบักมีนกาบงการกิจปรมเปลี่ยนดำใบบัญชบเตะสังเครียมภูมิศาสตร์นโยบายนี้เวียนหนึ่งตัวเตยจีสังเครียมโลกเลิกตีใบส่วนแต่อันวัดกิจปรมเปลี่ยนสันแต่เพียบตีกรองปารีกู้เจก้าโจรวมเรืองบอร์เตยุนบอร์เตเซียมหรือก็บอร์เตนามุ้ยหรือก็ยังเมื่อถ้าบ่าวจุ่มเรื่องอ่อยมีนกะนวดกันแต่ละอประสาคือจุ่มลูกพุ่งสมโตคือสังเครียมโลกเลิกติใบหนึ่งไอเต้าบ้านกรุบกรองคือมันไอการล้างให้เจี๊ยบไปเส้นมหาอำนาจแตงพรำมกจ่อหัดเลยค่ะเลอไอกระซามมุ้ยรวมขณีกบรอได้มีนไอกระซานามุ้ยให้มหามนายจังปรามมกเตอร์ขณีให้มกจ่อหัดเลยค่ะเลือเลอไอกระซามุ้ยนี่นะจังคือจะไอกระซาได้ซันแต่สกซันแต่เพียบมันเมนกัดล้างแต่ในกัมพูชีปนใต้คือกรบประเทศได้เจี๊ยบเพียกีหัดทะเลใครคือไอกาเปียประเทศบอกลุ่นมาบ้านโดยมันเอามีนกาจีดจีดนโยบายไต้หนงสมเมอร์นักน้องกันโปร่งเปลี่ยนได้แต่ตั้งนังกากาเปียทำไต้เพียบโบราณเพียบไอกระไอเพียบจีดขมายนู้ตุ่มปอปีโรยจัดสับดอลตุ่มปอปีโรยจัดสับบุ้นให้กัดตาปกายดอกบ่อเพียกีหัดเลยใครนึงจุ่มนั่งดอกเพียกีหัดเลยใครครูนไอผ่องได้สมเมอร์นักน้องตุ่มปอปีโรยจัดสับปีนี่คือจีจำนวนดอลสำคัญให้มันเอาเมียนอุกตะกรรมประช่างมนุษย์หรือก็กาปล่อยปุ้ยสะคือปุ้ยสะมวยหรือก็ประเทศมวยเนื้อปิภพโลกนี่เกมันเอาเมียนอุกตะกรรมประช่างมนุษย์หรือก็ปล่อยปุ้ยสะเตะกาโจรวมทั่วเอาเมียนเนื้อมนุษย์ทว่าพองปนใต้คือจะกาโกรบสติมนุษย์ให้จังบันเจมีนกับองค์การเกิดโปรเพียงสันเพียบตีกรองปารีให้ขนมเกิดโปรเพียงสันแต่เพียบตีกรองปารีเตียดสาวจวบตั้งปีทั่วมนุษย์องค์การสหประชาชาติโจลคือเมตราสามสบใบให้ดูซาแต่เกิดโปรเพียงนี้ให้ได้จวบในกติกาสัญญาในอนุสัญญาในยีรวมคือฉบับอันตรายจีดดอเตียดได้เปียปอนจมวยนังสติมนุษย์นังเปียปอนจมวยนังโบราณเพียบรวมแดนตะโกอากาก็โดยจีไอเกรย์ไอเกพิบจีดกัมพูชีผ่องได้โดยจีฉบับสมบัติองค์การสหประชาชาติก็ขมายไอปราดดับใบกาเปียบตึกได้ดอกบกลุ่นบานได้ยิ้มส้มสารบมือกระมือฉลุตงวันยิ้มส้มสารบมือเคลียชนรวมเพียรสาบ้านในเย่กับโปร่งเพียงสันแต่เพียบติดกรงปารีเทเวอร์สับยวนสับเซียมสับบอร์ในจุดค้างหรือก็สับฉันสู้สันมุ่นมาภายใบตัวลาเก่าสมุยแต่ขมายแต่ตึกในขมายขนมสถานอ่ะเพียบแบบน่ะช่วยชายมือเนี่ยท่านในเย่กับโปร่งเพียงหายกู้เจอเรื่องสับยวนมุ่นเก่าสมุยแต่ขมายขนมสถานเพียบแบบน่ะต้าอันดูชนกัมพูชีเวียดนามลาวมีลักษณะแบบไหนต้าอาเซียนตั้งมูลมาเลเซียโดนซีฟิลิปปินส์สิงคโปร์บริเนยุนเซียมลาวกัมพูชีผู้มีได้ต้าสัตว์น้องสันเพียแบบไหนจอดชนอเมริกันนึงโซเวียตพวกเกย์กำปองเฉยเมื่อมุ่งหนึ่งมีไอกระซากันโปร่งเพียงสันแต่เพียบติดกองปารีเนียกาดล่างต้าสัตว์ท่านเพียบสกอลโลกมีเดืองไอกาดล่างกองตัวอเมริกันจุ่มนุ่ยโยธีอเมริกันบารังอังกฤษนาโตจุ่มนุ่ยโยธีจันกองตอบจันกับบงไว้ยวนขังเชิงโซเวียตพอดจุ่มนุ่ยโยธีพลุกตะพลุกได้มาดอยวนมาดอลาวมาดอขมายหลุดคนแซงจีซีไปสิบเรือนดำไปทั่วสังเครียมประชังรัฐทาบาตรีเพียกีหลุดตาเซินซานสำได้เซนุหลุดเปิลโปดตากรรมไปเชียอย่างไม่ตายวนเซียมลาวขมายอย่างไม่ดังเนี้ยตาจันอเมริกันบารังโซเวียตอย่างไม่ดังเนี้ยยี่เจ๊มาปราบปราบเพียสาธาสโลนธาตุสายสโลนตัวโตยิ่งใหญ่บ่เนี่ยไอ้จังชื่อทานเนี่ยเจียติเต็บเฮ้ยชื่อตัวขยมไว้หน้าตัวหามเนี่ยมันเอาคลายยาติเต็บชื่อหนึ่งตัวเนี่ยปรุงเฮียทอเนาะเมตตากาหน้าบุตรเต้าไปข่าวคืนเกย์ทักขี้หล่อเกย์สบายยัดเกย์ทั่วตัวปนัดกับปองปากทำไมนะประหยัดเนี่ยเหม็นมันในทายืงนี่ยังมิ้นสลับแผลมเสือแผลมันจะสำรับหน้ามันรู้ชอบพลอนหน้ามันรวมรวมหน้าปนัยก็มารู้ไม่เอาขย่มนะก็มาสำรับไม่เอาขย่มนะก็มาฟื้นบาปไม่เอาขย่มนะ
ก็มาฟื้นบาปตะโกนปุยปงขมายนะก็มาฟื้นบาปจนเจียดดาวจนเจียดเพียแต่ก็มาฟื้นบาปจนเจียดขมายกล้อมนะเฮ้ยจะตรงไหนเธอไอ้เอ้าขมิ้นเธอไอ้กูยังจะยีนึงยีกี้นี่ยีกี้พุ่งเพียงซ้ำแต่เพียบไปกองไปนึงเฮ้ยโซนาเอ้ยองกาซาปล่อยจีปล่อยจีจีเธอไอ้ใจหนาเมียนยาทายังไงกีทาองกาซาปล่อยจีจีอัดเมียนกองตัวไปกีทาจังให้โยองกาซาปล่อยจีกีเธอไอ้ใจหนาเนี่ยนี่ยีนึงนั่นน่ะอะไรยมยมส่วนเนี่ยบ่เนี่ยจังทวีจีบอกเลิกองกาซาปล่อยจีจีอะไรเนี่ยดาซีวีมึงจะมึงกี่โยอัดเจ้มืองี้องกาสหพรอจีจิตแต่งคลุ้นเมียนสามเมียนสามัตรพิบปะปันม่านเออเขาเมียนวัดเทียบเท่าบ้าช่องมันใช่แต่เฟื่อวดนะจนรู้ไปจ้าช่องในยี่ปีอ่ำน่าจะรบองกาสหพรอจีจิตบันไดมันหนึ่งชายเตอร์บองแกนี้มูชมูท่าจีวิทย์ขยมจีวิทย์ขยมเจ้ชายหายเดี๋ยวจ้อบองจีวิทย์ขยมจีวิทย์ขยมแกนี้นี่คือจีแกนี้ขยมดังทำเอาไปกรมนาโจจัดเจลูกซ้ำหนังซีโจจัดเจลูกคนใส่ในเย่ร่วมกอดคือจะกร้มแต่อาหารถ้ากอดคือจะเนี่ยกาเปียกันโปร่งเปียงสันแต่เพียบตีกรงปลาหรือปนใต้ดาวแต่เจลูกคนใส่เจกันอ่ะปะปล่อยจนเจลูกซ้ำหนังซีเจสังโครจิตเนี่ยเตารู้จะมุ่ยหนังกาเจประมาทหนังเต้าเขาเหมือนชายเตี้ยมันไม่ทำมองชายแต่ตึงกุยมือโปรไฟล์เต้าตึบดังทาเจนน่ะจนรวมไปซะบางช่องดังทาเกจีนน่ะเฮ้ยเขาเหมือนชายตีผู้ชายอัดประยอยอัดประยอยเนี่ยชายอยู่เนี่ยสลับประกอบมันเหม็นมากอดแต่เจี๊ยดไม่สลับไปนะนี่แกนี่แต่ชิมูท่าจีบชมจีบชมนี่หาสังครูเจี๊ยดท่าสังครูแพ้ไหมเนี่ยเมื่อเพี้ยในเยี่ยเพี้ยเสียจนรวมเพี้ยสาเขาเหมือนชายจีมวยนึงเหมือนดูเจี๊ยดเนี่ยดอตีบ่าวเจี๊ยเขาทำไมชายมีเนี่ยเจี๊ยหรือคนใส่เจี๊ยต้องเขาอัดชายตีเจลูกซามซีเจเจตุมีแต่แกนนี้ใส่เกบัดน้ำมองอู้จะเจลูกซามซีเหรอเจเจตุลูกซามซีขังอันเรื่องบอลลูกซามซีบุเจลูกคนแสนลูกคนแสนขังเรื่องบอลลูกคนแสนมีเจงชมให้บุเจจำชูชูสเฟียติดฮะต่อปนได้อาจมีเจตุเป็นที่อะไรบอกว่านังชอบชมอัศรัยจิมวยนังจิบชมจิบชมดียิ่งสมมติเจเรื่องอำนาจจะระบอบองค์การสหประชาชาติมีเนี่ยทางเจเฮ้ยองค์การสหประชาชาติมีกองตัวพี่ให้ไปปราศัยกันผมไปปราศัยองค์การสหประชาชาติกิจขมิ้นอำนาจใจเท่สมัยปรามเตอร์เหมือนเนี่ยนังเดย์ปนได้สมัยจุนรวมไปซาบุนรอยแปดสับมวยรูปยุลติดชมส้มบังฮาใบกดลือเอาเรียนยุลนะตีมวยบ่าวมันบังเก้าองค์การสหประชาชาติในชนะมวยป้อนประมูลโดยสายสับแผงตีสู้สันตาสั่งเตรียมลูกเลือกตีปีจับอดองค์การสหประชาชาติคือทัวร์อเมริกันบารังอังกฤษจันนังโรซีโซเวียตเป็นอุตรคณีบ้ามันบังการองค์การสหประชาชาติเอามาห้าอำนาจจังปรามตรคณีตีสู้สันตาสังเกียมปีพบโลกจับอัดเนี่ยห้าด้วยจิตครูนไอ้นังแจดังสันบ้ามสาวเชี่ยวกับเชลเชียปนใต้เรียนปนโยไฮพอลคลาพองตัวเมื่อกมโจจักกรในครูนไอ้เฉียนเนี่ยปุกไกนี่ยี่เมียนไอ้กษัตริย์ท่าครูนายเจียมมนุษย์ตรมเต้าเรียนปิจารณาจนรวมภาษากันยังไงสำหรับพวกย่อมก็ปิจารณาสำหรับกี้ก็ปิจารณามาองค์การสหประชาชาติอัดประโยชน์ตาหนอนน้ำเมียนประโยชน์นะบาเปรปุตบาเปรเยซูเปรอาลอสพระองค์ปุตเจียคลังเมนจำมาจ่อยเมียนสองเครียมลงเลือกตีมวยสองเครียมลงเลือกตีปีถือไอ้พระองค์แต่บรรจับเต้าจำมาบังการองกาสหปล่อยชีจิตแต่บรรจับถือไอ้ในจำนวนไปซะบองซีสั่งสินเมืองยีตกจัดรบบ่บองแต่พวกช่องเมืองยีตกจัดบองไอ้กี่สุเซใบบุญของมันได้แต่อ่านอัดจุลละบองบองสิ้นบองบองไอ้เกสินเน่มึงยีตกจัดตามึงยีตกจัดไอ้บองบานเอาตกจัดไอ้หมกย่อมหรอแต่เซเว่นมันแต่เมาหน้าบองบองสิ้นน่ะจนรวมเพียสาองค์การสหประชาชาติ
กบังการล้างดาใบบรรจบสังเครียมโลกเลือกทีปีนี่คือกระลือที่มุ้ยได้มีเนี่ยท่าองกาสะปล่อยเยียมันสำคัญนี่จุ่มล้วนในภูมิไซเหมือนใจนี่จุ่มนี่สมรจันกลางโบกาไซเหมือนใจนี่สลับจำลายตีปีเตียดบองโอนใจถ้าดับมันตกแต่เรื่องโรซี่ให้หนึ่งจันโรซี่หนึ่งจันหล่อโหดปนัดชุนรวมภาษาไอ้แล้วเนี่ยคำพงเนี่ยสลับแพทย์พ่อหรือก็สลับอังมาสลับอังบัดเฟซบุ๊กนี่เตอร์มาสลับพวกชมออดบานพอลตีพวกชมมันหนีเยออมนายแต่บอกอังนาหรือก็ปะนาหรือก็บอลตีนาตีพวกชมกำปองเป็นยุลเอายุลลำปีไฮด์ได้บอกการพอลอะไรเกิดมือสังเครียมลูกเลือดตีปีบ่าวจับคือจับโดยซาแต่ปลาองกาสหพรอยจิตสามารถจับองกาสหพรอยจิตมาร้อยเก้าสิบใบปฏิเสธแต่สามารถจับมันตอนจับตีจะเมียนจำลายตีปีจูนเมียนเนี่ยท้าองกาสหปล่อยจิตอัดเมียนกองตัวตีบอกป้าอ้นขมุ่ยได้ลือโซเปียทักกรมปรึกษาสันเตศกองกาสหปล่อยจิตติเฮองกาสันเตศกองกาสหปล่อยจิตอัดเมียนกองตัวพองจมบ่าวหาทักสันเตศกองกาสหเพียรหาทักกรมปรึกษาสันเตศกอัดเมียนกองตัวหาทักสันเตศกได้อะไรเจยุลอมปีกรมปรึกษาสันเตศกองกาสหปล่อยจิตติกันกลางยี่คือเกย์คือPeacekeeper Peacekeeper ភាសាខ្មែរបងមកថាអ្នកថែរក្សាសន្តិភាពឥឡូវសួរសិនដើម្បីថែរក្សាសន្តិភាពក្នុងសកលលោកអត់មានកងទ័ពថែរក្សាស្អីចេញមើលមើលអ្នកថាអ្នកដែលនិយាយសិតថាអង្គការក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិអត់មានកងទ័ពទេបើអត់មានកងទ័ពទៅរក្សាសន្តិភាពយ៉ាងម៉េចហេរក្សាសន្តិភាពគេធ្វើតែកដាហេពួកអានឹងប៉កែតែកដាហើយមកកាញ់បង្កើតសន្តិភាពឯងបើមិនធ្វើតាមការចរចាកម្មការព្រមព្រៀងចរចាចរចាព្រមព្រៀងមិនក៏ហៅថារក្សាសន្តិភាពបើឃើញគេឈ្លោះគ្នាយកសង្ចាក់ចំនិយាយចំនិយាយឡើងឈួតណាស់ណាហ្នឹងគេអ្នករក្សាសន្តិភាពបើមិនយកការចរចាយកការបញ្ចុះបញ្ចោលលួងលោមយកការដាក់សម្ពាធបើមិនធ្វើអញ្ចឹងមិនក៏រក្សាសន្តិភាពកើតបើឃើញគេច្បាំងគ្នាឯងលើកតតែច្បាំងដែរឈួតมันจังไอ้เพียอะไรเดี๋ยวเราเลยขึ้นสกายกับปงคำนี่ประโยชน์สกายไอ้คำติดใครจะจะแบบกี่ทางอันกับปงแต่บังการซ่อนอะเพียบกรมปรึกษาซ่อนแต่สกองการสหปล่อยจีจีเกมียนกองตัวปันใต้กองตัวเกสำหรับตัวเดียซาซ่อนแต่เพียบจังเดียซาซ่อนเพียบกี่เผยเกมเมนเขาได้โยได้เขาเชิงโยเชิงที่อะไรโดยอนตะโจสกไม่จังโดยยูนอะไม่โจสกไม่จังអ្នកឯងភ្នែកមានអត់តាជៀកមានអត់ចេះស្ដាប់អត់អូនតាចូលមកនឹងចូលយោអីយកចកើមកមើលមើលមើលអង្គការសហជីវិតបងប្អូនណាដែលធំជំនាន់នឹងខ្ញុំធំអត់តនេះជួយប្រាប់តែមើលឃើញមានអត់មានទីហ៊ានមុខខៀវទីហ៊ានអូនតាមានឃើញស្ពាយកំភ្លើងមកឯងឲ្យបើហៅថាទីហ៊ានហើយមិនមែនកងទ័ពទេឲ្យស្ពាយកំភ្លើងមកមិនមែនកងទ័ពទេចុះហេប៉ុន្តែគេអត់មានកងទ័ពជាខ្លួនឯងផងទៅឯណាទៀតហើយកងទ័ពរបស់អង្គការសហប្រជាជាតិគឺការចេញមកអំពីប្រទេសនីមួយនីមួយជាសាមីនោះជាអ្នកបញ្ជូនកងទ័ពទៅឧទាហរណ៍នៅកម្ពុជានៅពេលដែលអូនតាក់មកគ្រប់គ្រងខ្មែរបញ្ជូនកងទ័ពមកជាង40ប្រទេសប្រទេសនីមួយនីមួយតែបញ្ជូនកងទ័ពមកហៅថាជាកងទ័ពស្ម័គ្រចិត្តប៉ុន្តែកងទ័ពស្ម័គ្រចិត្តមិនមែនទៅស្ម័គ្រចិត្តនឹងទៅដល់ទៅរួមលេងរួមវងរងបាច់សាវ័នមិនមែនមកដល់ស្រុកខ្មែររួមវងរងបាច់សាវ័នឡាំលាវឯណា91 93ហ្នឹងគេមិនមែនមករួមវងទេមិនមកស៊ីប៉60ស៊ីប៉ជាមួយខ្មែរទេចំតែអញ្ចឹងទៅអង្គការសហប្រជាជាតិអត់មានកងទ័ពហើយចំមកចង្អេងចង្អាងពេញទឹកដីខ្មែរ91 93អ្នកឯងនឹងកើតស្រុកខ្មែរដែរតើហើយទោះបីជាអ្នកឯងកើតមិនធំមិនតាន់ក៏ដោយសួរម៉ែឪរបស់អ្នកមើលពួកមួកខៀវចូលមកនឹងមកស្អីគេមកខោចែវហាមកអីគេមកមួកអីមួកស្រកស្នោតពាក្យថាក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិគេមានកងទ័ពរបស់គេហើយកងទ័ពរបស់គេគឺបញ្ជូនចេញមកពីប្រទេសនីមួយនីមួយហើយយកទៅវឹកហាត់នៅស្រុកខ្មែរនៅអំណុំឧដុង្គបងប្អូនណាបើជិះហួសផ្សារឧដុង្គឃើញខាងឆ្វេងដៃចិត្តឆ្លងស្វៀនចូលកំពង់ឆ្នាំងអាព្រំដែនកំពង់ឆ្នាំងកំពុងធ្វើកដាលហ្នឹងគឺមើលខាងឆ្វេងដៃគឺគេមានបន្ទាយកងទ័ពអង្គការសហប្រជាជាតិដែលតំណាងឲ្យកម្ពុជាចំ
กมีนกไลฟ์ฟัดตอบบอกเกนังนุ่งประเทศนี้มุ้ยนี่มุ้ยให้ประชาชนบางเกไปจูนจ้าชั่งน้ำปีชั่งวนเตือนนึงมันเคยกองตอบหมู่เคียวขมายเถอะบางเกบ้านสำรับเตี้ยไหมน้องเอ้ยแกหาตะกองตอบนู่ให้กองตอบนุ่งไปจังปีประเทศจังมาโดยการสับประเทศนั่งนะกองตอบนั่งนะอันนั้นเลยโดยกระทรวงมหาดไทยดำไปบางกองตอบกระทรวงมหาดไทยเถอะเรื่องปีนาเตือนเตือนเรื่องปีจูนกองตอบกระทรวงมหาดไทยดักน้ำเรือโซเคนเตือนเรื่องปีจูนเรื่องปีจันวิคเมียนาแต่โยโปรัดบอลตีเฮน่าโยมันถือก้าวลึกเล่นแต่ยืงนึกจ่ายองหรอบอกกี้แต่เมื่อทำปฏิยืงจิตใจไอ้กระดิ่งยืงเรือกองทัพคือยืงเรือกองทัพปีโปรัดล้วนไอ้เจ้าองค์การสหประชาชาติองค์การสหประชาชาติตาโปรัดหรอบอกองค์การสหประชาชาติยังไงคือสมาชิกหรอบอกล้วนมาร้อยการสบายปฏิยังไงยังเหมือนกิจการกองทัพกี่เรื่องปีนั่งยังมันอ่อนตามเอาอ่านวัดกิจการเงินสกไม้ยังกี่เรื่องกองทัพจันทร์ปีปฏิยังมุ้ยนี่มุ้ยอ้อนน่ะลูกอมลูกอมสมบัติสดเนี่ยจะบาดใจลูกอมสมบัติสดเนี่ยฉลองกัดเรื่องกายมวยกายใบเสียลูกอมท่าเบียนกีโยกเมาส์อาวุธกรุบทนโจเมาส์ฮะกรุบทนไม่กระทาอ่ะให้ส่องเครียมบังเครียเราเวียงองค์การสามยึดจมวยหนึ่งขมายกับหอมเราไปลินในพนมสรวยในกับพงสปูในกับพงทองนี่เราไปเป็นผีพบโลกเนาะสำนักตีเฮียนเราบังองค์การสามเราจีรับประมาณเนี้ยรับรอยเนี้ยเนาะจงน่ะบองควรละมันชายใดอ่ะคือปวกเมื่อเคี่ยวการอาวุธกบได้ให้เบิกการอาวุธกบได้เอาทายละกองทัพหาใจให้การอาวุธกบได้นี่มีอำนาจติดคือเชี่ยอัญญาโทมมีสมาร์ทกันกองทัพขมายต่างอ้อกองทัพหลุดคนแสนกองทัพหลุดโปรโพสแต่เชี่ยกองทัพเขาฉบับแต่เฮียนแต่เลือกกับเพลิงบังกองทัพองการสักยึดคือกองทัพนู้นจัดตุกเชี่ยกองทัพเขาฉบับโดยอย่างเรายังมีดอกทาบาขมายมีกองทัพได้ดังนั้นได้กระทรวงมหาดไทยลูกกระทรวงการพิจิตรลูกเตี๋ยบังให้หนึ่งผลิตขมายคือดังนั้นได้ลูกสอกเองบกกลตัดตีได้เหม็นเชียมันเหม็นเชียกองทัพหรือกับผลิตเหียนการอาวุธเนี่ยนั่งเข้าใช่ป่ะเพื่อนเนี่ยจีฮีใบปีนะเมื่อเนี่ยท่าองค์การสหปล่อยจิตอัตมีนกองทัพนั้นสมช่วยชายเรื่องกรมประชาสัมพันธ์องค์การเวียดนามไม่ติดที่นี่สั้นเพียบในสกีอุติฮอนแล้วในสกไฟการมวยการใบบอกอัตมีนกองทัพเต็มมาที่นี่สั้นเพียบอย่างไม่ตราไว้กีปราบมัดชูใบปีกีปราบมัดชูใบกันปรุงเพียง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 กีปราบกาจ่อจ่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 าปลุกการงี้ระบอกองค์การสหปล่อยจิตยกสั้นเตะวิธีนี่เตะวิธีกีมันปราบเต้หังสาปนใต้ขนมเรื่องในเราการจะมาเกิดเราได้เป็นยูนเมาดูชนะก่อนนะกองทัพองการสามเชียร์ปล่อยยึดโจมาหนุ่มโมงในศอกแม่คือมวยเมินประมวยปอนเนี่ยไม่กระรอบอัดเราน่ะโอนอ่านวันน่ะกัญญากรณิธาโอ้กัญญากรณิธาชมมันแต่ต่อว่าจะมวยนึงกัญญากรณิธานังเต้บองพัฒนาชมอัดควาลีหนุ่มนาบ่อใส่บ่อเตอร์ชมปราภัยจากชมอัดโจชัดโยกเรื่องบอกกุลเมาบ่อใส่ได้เด็กติดถังส่วนแต่บ่อใส่ด่าเอากัญญากรณิธาบ่โอนใส่กรณิธาบ่อชายช่องก็ชมอัดชายได้ปลุกพี่ระแกงจะบอกพวกช่องในยีเรื่องเชียดอะพวกช่องมันในยีเรื่องบกกลนี่ในยีแจบกกลยีเจ้าอันนั้นโดยจิตทางแกโปรเพียงอาสปุลเพียบจังมีนบององราชาเจหลุดคนแซนท้าหลุดคนแซนท้าท่าเตอร์พี่ระแกงเขียงคือมีนคำว่าเรื่องหลุดคนแซนหรือก่อนหลุดข่าวหนองห้องเนี่ยท่าที่หรือก่อนหลุดสอกตูท่าที่แกกางยีระบอกช่องแกโปรเพียงอาสปุลเพียบให้ช่องบุญยุลนานาช่องท้ายท่าเตอร์ให้บุญจังมันเนี่ยนั่งบางวิจารณ์ซาเทด้าช่องสู้เตอร์คลายใจใบตาองค์การสหปล่อยยึดเธอไอ้บ้านะกิสปราภิสานจังนะช่วยบ้านะชมมึงเงี้ยองค์การสหยึดไหมชนรวมภิสานโอ้ชมชายเหมือนนึกง่ายๆไปไงบองสไลออนวิมินตีมวยองค์การสหปล่อยยึดบังการล้างระเบิดบรรจับสังเกตรู้เรื่องตีปีองค์การสหปล่อยยึดเก็บเมียนกองตอดบอกเกตได้บรรจุแจ้งปีประเทศหนีมวยมวยได้ที่สมาชิกให้ประเทศหนีมวยมวยมันเหม็นบรรจุนกองทัพไปบรรจุต้องจุ่มนุ้ยให้ร้ายมาเท่าจุ่มนุ้ยให้ร้ายมาเท่าจุ่มนุ้ยให้ร้ายเท่าเดียนะเหม็นปุ๊กเกลือยี่หรือเงือดีให้บรรจุนกององค์การสหปล่อยยึดยึดตัวเหมือนชนะให้ตามินองค์มินใส่ยึดให้องค์การสหยึดมันจ้าระบาดเวียคือประเทศเชียงมาร้อยการสับปะตีให้เจ้าเนี่ยไอ้ต้องใส่เกมินจ้ามันปะตีบ้านเนี่ยอุดมาเลยนะบ่ายองค์การสหปล่อยยึดยึดมีนลือโซยูนิสโกยูนิเซยูอันดีพียูอันเอทยูอันโอเอซีออยูอันวูแมนองค์การสหประชาชาติจุดมาโรยสถาบันเนี่ยเอ็งท่ายูอันอัดประโยชน์ complete เป้ได้จนเพียครุ่นขมายนาสกไทยบังคือมีนยูอันไอซีอาร์ตีขมายจนเพียครุ่นเก็บบังเจ้าอ๋อเก็บปล่อยผู้ชายขมายอ๋อตายบังคือมีนยูอันไอซีอาร์โจมาตอนเปรย์เรียชั้นนำจะสมบูรณ์ไปสับตีขมายอะไรอ๋อเฮ้ยอัดสั่งตีไม่กระทายูอันอัดประโยช
UN Bro อังกาได้ធ្វើការងារទៅលើជំនួយតាមព្រំដែន World Food Program អង្គការជំនួយស្បៀងអាហារពិភពលោកគេចូលមកកាកបាតក្រហមអន្តរជាតិ ILO International Labour Organization អង្គការពលកម្មអន្តរជាតិដើម្បីមកការពារសិទ្ធិកម្មករមិនក៏ថាគេអត់ប្រយោជន៍ខ្លួនឯងនឹងធ្វើស្អីបានលើគេហើយតែថាស្រលន់កាន់ជើងយួនណាខ្ញុំកំពុងនិយាយអំពីប្រយោជន៍របស់អង្គការសហប្រជាជាតិប្រយោជន៍របស់គេយើងក៏មើលរំលងធម្មតាការអនុវត្តប្រកាសជាមានកន្លែងឆក់ល្វែងដោយអន្តៈចូលស្រុកខ្មែរអញ្ចឹងហើយដល់គេយើងឃើញគេធ្វើឆក់ល្វែងយើងត្រូវប្តឹងដើម្បីឲ្យគេអនុវត្តនេះកិច្ចការងាររបស់យើងហ៎មិនតែអង្គុយមើលងាយគេថាអន្តៈអន់អន្តៈអន់ឥឡូវអន្តៈអន់អន់ហ្នឹងសំខាន់ជាងគេយើងដឹងអំពីក្បួនដើម្បីប្រើអន្តៈឲ្យអន្តៈលែងអន់អត់ចាប់ហើយមានចោលទៀតបងបងលូនឥឡូវយើងមានហើយយើងមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហើយតើពេលនោះមានទាហានមកខៀវសញ្ជាតិខ្មែរឬទេនៅពេលនោះគឺតាមដែលខ្ញុំដឹងមានទាហានមកខៀវជាសញ្ជាតិខ្មែរប៉ុន្តែមិនមែនខ្មែរទេសូមបញ្ជាក់សញ្ជាតិខ្មែរបានគាត់ទៅរស់នៅប្រទេសគេហើយបានសញ្ជាតិជាបារាំងបានសញ្ជាតិជាបរទេសដូចជាអាមេរិកមួយដែរបានចូលមកវិញធ្វើជាទាហានដែរបងចាំមើលខ្ញុំរកថ្ងៃមុនខ្ញុំឃើញម្ដងហើយតែភ្លេចបងម្នាក់ហ្នឹងគឺគាត់ទៅរស់នៅស្រុកគេតាំងពីទសវត្ស70ពេលដែលឆ្នាំ91គាត់អាយុ19 20ហើយគាត់បានចូលមកវិញដើម្បីមកធ្វើជាទាហានមុខខៀវជាមួយនឹងអង្គការសហប្រជាជាតិដើម្បីជួយខ្មែរព្រោះគេដឹងថាគាត់ហ្នឹងគឺចេះគាត់មិនបានចេះខ្មែរច្រើនទេប៉ុន្តែឪពុកម្ដាយគាត់ជាខ្មែរអញ្ចឹងគេក៏ឲ្យគាត់មកដែរដើម្បីជួយប្រាប់ផ្លូវអ្នកដទៃនោះពីព្រោះធម្មតាយើងជាជាតិខ្មែរយើងស្ដាប់ខ្មែរបានយើងយល់ច្រើនជាងអញ្ចឹងណាមានបងមានប៉ុន្តែខ្ញុំមិនដឹងថាមានប្រមាណទេគាត់ណដឹងថាមានអ្នកដែលជាសញ្ជាតិខ្មែរនៅសម័យនឹងមកចូលមកជួយខ្មែរវិញហើយប្រហែលជាដូចជាលោកគ្រូគួចប៉េងលីនេះផងមកធ្វើជាថៃបកមកបកប្រែណាហើយនឹងបងអីគេដែលឯកសារខ្មែរក្រហមនោះបងកងឆាងយុដែរប្រហែលទេណាខ្ញុំមិនបានសួរនាំអីច្បាស់ទេហើយពាក្យថាទៅហ៊ានអូនតាមិនមែនមកដល់ដល់តែទៅធ្វើសង្គ្រាមទេមកនឹងជាទាហានអូនតាក់មែនតែគេមកគេធ្វើជាទាហានមកដោះមីនជាទាហានតាក់ដែរគេទាហានមកដល់គេមកបកប្រែអញ្ចឹងទៅមកបកប្រែឲ្យជាទាហានដូចគ្នាព្រោះអ្នកបកប្រែចូលក្នុងព្រៃអត់ចេះធ្វើទាហានមិនកើតចេះតែបកប្រែនឹងរត់គ្រាប់មិនទាន់គេណាមានច្រើនទៀតព្រោះពាក្យថាទាហានវាមានមុខងាររបស់គេច្រើនដូចជាមុខងារទាហានជួរក្រោយគេសម្រាប់សែងទុកសែងគ្រាប់សែងអីហ្នឹងក៏ទាហានដែរអញ្ចឹងណាខាងពេទខាងអីអញ្ចឹងទៅបងស្រីបញ្ញាអញ្ចឹងប៉ុណ្ណឹងសិនចុះបងសេងសុភី UN ខ្លាចចិននឹងរុស្ស៊ីបងសេងសុភីបងសេងសុភីតើបងសរសេរថា UN ខ្លាចចិននឹងរុស្ស៊ីនឹងបងដឹងមកពីណាអូនតាក់នឹងអីគេទៅបង account ពើចាំខ្ញុំ UN នឹងអីគេដែរអូនតាក់អីគេអូនតាក់អីគេអូនតាក់នឹងពិបាកបកស្រាយខ្លីប៉ុន្តែចេះអូនតានឹងគឺជាអ្នកដែលមកបញ្ចប់សង្គ្រាមនៅកម្ពុជាដកកងទ័ពរំសាយកងទ័ពខ្មែរទាំងអស់ហើយនឹងដកកងទ័ពបរទេសយួនចិនអាមេរិកសូវៀតចំនួនយោធាបរទេសចេញពីកម្ពុជាអស់ខ្លាយឆ្លៃប្រពន្ធនឹងសិនទៅបើសំណួររបស់បងទោះបីខ្ញុំឆ្លៃច្រើនយ៉ាងហ្នឹងក៏មិនដឹងថាយកធ្វើអីទៅទៀតព្រោះបងសំបីតាពីអូនតានេះបងមិនទាំងតន់ចេះអូនតាមកវិភាគថា United Nations Transitional Authority in Cambodia ហៅកាត់ថាអូនតាប្រពន្ធនឹងទៀតចោះតែបងបើចង់ចេះសូមបងយកសភើកិច្ចព្រមព្រៀងសន្តិភាពវិកងប៉ារីយកទៅអានហើយចង់ដឹងចង់ចែកអូនតាក់សូមមើលទំព័រ181ដល់207អានោះល្អអត់ល្អហ្មងល្អណាស់ល្អណាស់បងមនុស្សឯករាជនោះណាខ្លះមានសិទ្ធទៅរកអង្គការសហជាតិរឿងព្រំដែនបងសំសួនតើនោះណាខ្លះមានសិទ្ធប្តឹងរឿងព្រំដែននិយាយអំពីអ្នកដែលមានសិទ្ធិពេញលេញ 100% គឺរដ្ឋាភិបាលស្របច្បាប់រដ្ឋាភិបាលស្របច្បាប់តែក្នុងករណីកម្ពុជាគឺបើរដ្ឋាភិបាលខ្មែរមិនទៅទេគឺភាគីហត្ថលេខីទៅនេះក្នុងករណីរឿងព្រំដែនទឹកគោអាកាសខ្មែរណាបើរដ្ឋាភិបាលខ្មែរមិនប្តឹងទេគឺរដ្ឋាភិបាលនៃប្រទេសដទៃដែលជាភាគីហត្ថលេខីក្នុងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះគឺជាអ្នកប្តឹងជំនុំវិសាក
ัมพูชีมีลักษณะพิเศษไม่กันจังไม่กันจังถอดดีบองเซนสุพีบองอันนั้นแกหาท่าดำเนินการนี่แต่วิธีมันเหมือนยูอันสลับยูนสลับจันสลับโรซีเตบองทอมมาดากิทเวอไอตามฉบับขนมกาสำหรับไอ้มวยมาห้ามาจังปั๊มเนี่ยคือบารังอังกฤษอเมริกันโรซีจังแผลเนี่ยคือมวยมวยเมียนสุดสมาร์คเนี่ยบ่าวมวยขนมจันน้ำนึ่งบาชนาทเหมือนเป็นจัดหรือกอมเหมือนโปรบาชนาทสมาร์หนึ่งเวโต้คืออดอาจสำหรับไอ้บางเตียงบ้องอะไรอย่างเจ๊ยังยัยท้าไปอยู่บนสลายขี้กาก้อนกับล่องนั่งก้อนกับม่อมนั่งขนมฉบับขมายคือมีนซึบสำหรับจัดเรียงเรียงขลุ่นจังมาก้อนกับล่าพร้อมกาอดให้มีนกาไว้กาไว้ใช่ไหมมาก้อนกับม่อมอดพร้อมกากาไว้ก้อนกับล่ากาไว้กูอดอดให้อันนั่งวิจิตรฉบับแต่จะอยู่อันคลายจันคลายโรซี่อย่างไม่เปลี่ยนจังยืนใจการตัดเซลล์ออกไปได้บ้านปนแน่บองเกี่ยห้าทางเย็นปีดำเนินการนี่แต่วิธีดำเชื่อแต่บอกอัดรึไม่รู้แต่อัดรึเวงว่าไปให้เปย์ได้มาหามาจังปลาหมอเตอร์ขึ้นนี่มันจังอยู่อันก็กำลังอัดเกิดวินเช่ห้าแต่คลายไปอัดเตอร์ห้าท่าดำเนินการนั่งเวกแกงโดยซาแต่เพียกี่มวยอะไรโดยเรื่องเรื่องสมบัติจังงานสมบงตลาการไรเอ้กัดกระดิ่งเอาไอ้ฟิลิปปินส์เนี่ยชนะปีปอนดับมวยสราบแต่รถทับบาร์ขมายไปเดาบอลชาวเดืออาเซียนรถทับบาร์ขมายอัพรมเลือกใดให้จันประกาศมันพร้อมตัวโยในการกัดไรนู่ตีผมพอดพวกฟิลิปปินส์มองกุยเชเมดังนามยืนตามซาปอนมิ้นกับอันซาปอนมิ้นนี่นะวิ่งอัดยังเหมือนเปิดผัวยืนเวมันในกองไฮก้าวันนี้มือตามซาปอนมิ้นพวกฟิลิปปินส์ต้องได้บรรทุกมารถทับบาร์ขมายทับรถทับบาร์ขมายการจึงจันก็เนี่ยอาชีพนั่งจังแต่เซธาอาเซียนบะเมียนประเทศมุ้ยขนมจันน้ำดับนี่เวโตคือสมาร์หนึ่งกาสมาชิกนุกจัดเตียอาซาบังเชื่องนำรายออฟฟิลิปปินส์ไทยทำมันโจ้โจ้รัฐบาลขมายอะไรเรื่องภูมิเอ็นช่างจังเอาจันจังเอาโรซี่โปร่งเปลี่ยนเวทเถอกาสำรอบสำรู้เวทเถอกาจะเช็ดเวทเนี่ยจังหายจากใครบอกเต้าหายจากรถของเราใส่เหมือนตอนคืนกองซังซิสอันนั่งบานกองซังซิสนะโรการสมาชิกรวมมวยต่อไอ้เราส่งเหมือนต่อสั่นเอาไม้ไม่เคี่ยมจังต่อจีมวยหนึ่งบอลโอนาแต่เราสำราเหมือนฟันนั้นต้องมีจังยมเย่มีนายแล้ววะโซฟีโรสำนวนนาแดกกลวยจับร้องให้อาชลายฉลองบ้านจึงเบบอลหนึ่งบอลลองอีเรื่องดังตานาจับดังบ้านนาไอ้ตัวดังบ้านส่งไปจับติดนะส่งไปจับติดเอาไม้ไม่เนื้อขนมฉบับอันตรายเชิดตูเต้บาเมียนประเทศน่าเชียนเปียนประเทศมวยเดียดประเทศมัจจามัจจาสมัยประเทศได้เตร์บานบ่อประเทศเชียนเปียนนู้คือดักประเทศตะลากาอันดับเจ็ดอะไรตัวยื่นเรื่องประสาทแปลวิเชียนที่ฮอจ่อนำไปประเทศโยประสาทแปลวิเชียนเวงบานคือรถทับบาขมายได้สอดบาตือบานประเทศตะลากาลาเอตะลากาอันดับเจ็ดตะลากาหยุดทออันดับเจ็ดนำไปประเทศรอนั่งจับปนใจไปใจตอนนี้ขมายปีใส่เชียงประเทศนานาแต่งอันเรือแผ่นได้ในขนมตุ่มปลาปีโดยจัดใบหนึ่งปีโดยจัดสับบุญบองมาจ่าสำนัวบองล่องในขนมตุ่มปลาปีโดยจัดสับใบปีโดยจัดสับบุญกู้บ่าขมายรถถ่าบ่าขมายเหมือนประดังกู้เพียกีฮาทะเลใครเนี่ยเกณฑ์ฟงเพียงซันแต่เพียบติกรองปารีนี่อาจประดังจุ่มดูบานให้บ่าเพียกีฮาทะเลใครมันอาจประดังจุ่มดูบานสหประเทศบารังโดนซีได้เรียบจำสันสนี้อาจจะเรียบจำบานให้บาประเทศทางอ่อนทางอัตเวอร์องกาสาประโยชน์เยียดอาซาเรือครูนายบานครูนายกระซ้านนั่นคือเซลล์หลอนนะปนท้ายเจ๊บังลองยืนอยู่ยี่ไอ้ไอ้โชนเลือดเจ๊สไลน์ได้ก็มึงอากาพดเป็นจังไอ้ไปเถิดจังปนท้ายเจ๊สไลน์บังสู้ท่าตาโปรดไอ้ประดังบานอ่อนจำเลยโนนาเกหรือเมย์ดังนอมตาโนนาเก้จีเนียบอชนาทเรือคุมสังกัดดำไม่เอ่ยคณะกรรมการคุมบอชนาทเรือคณะกรรมการสลบบอชนาทเรือคณะกรรมการใครบอชนาทเรือสมาชิกประสิทธิ์เพียโนนาเก้โนนาเก้จีเนียบอชนาทเรือดำนางเรียตาโนนาเก้จีเนียบอชนาทเรือดำนางเรียบอกตาโปรัดดังบานอัดให้จ้าโนนาเก้จีเนียบอชนาทเรือเมย์ดังนอมให้เจ้าบ่ายืมบัชนาฤกกระเปื้อบัชนาฤกคลาฤกเต้าฤกปูเวก
ดำไปมาจักสำหรับยืงดำไปมาสียืงยืงมันแต่งดังพ้องให้ยืงจังประดังเรื่องไออะไรสู้สันตาประชาคมกับสังกัดกับลองเมาได้เมียนบานตื้อเลือกได้สู้สำนัวคณะกรรมการคมได้โฆษณาประชาปีปะประชาชนปะสังครูจิต LDP GDP ฝุ่นสันไปได้เมียนบานสู้เรื่องการปรุงเพียงสั้นแต่เพียบที่กองปารีหนึ่งอ่อนเมื่อประชาชนมวยอนาคตไม่ได้สู้อัดบอชนาทเรื่องดำนางเรียถ้าโอ้บอชนาทคมสกัดเมียนมวยนั้นได้บอชนาทคมสกัดเติมจับดำปีปานปีดีจับบอชนาทเรื่องดำนางเรียตั้งไปบอชนาทเรื่องดำนางเรียมาได้เมียนยกการปรุงเพียงแต่สู้น้อมไปกับจนคณะปะปล่อยจนไปกับจนคณะปะสังครูจิตคณะปะไปมุ่นเป็นสังครูจิตก็ได้คณะปะซ้ำหนังซีคณะปะเสริมนู่คณะปะ LDP คณะปะ GDP คณะปะฝุ่นจนไปคณะปะละเมียนได้สู้อดเมียนได้เตรียมเตี๋ยวต่อว่าจีมุ้ยก็อดไปยื่นบัญชีรื้อบกกลได้เมียนจีเนี่ยกาปีฉบับจีฉบับอันไรจีฟองให้ยื่นจ้องไอ้ก้อนตะพังยื่นนั่งกับปงเธอใส่นี่เรื่องแจ๊สได้นะไปยื่นเหมือนทุยตียื่นจำโน่โน่นายื่นจำโน่นาเรื่องแต่ตรงประเด็นเรื่องปรุงนายนี่ขมวดนายบานดังทาตาเมียนฉบับนาสเซธาปูรอดอัดประเด็นเรื่องปรุงนายบานหรืออะไรปัญไตปูรอดอัดประเด็นบานในเรื่องอุกกรรมนี่คือชมฉบับในสารบานชูบมวยเนี่ยรายการพิเศษองค์การสหประชาชาติกอดบานปราบหายปูรอดอัดประเด็นบานประเด็นตื้อตุลาการอุกกรรมอันตรายจิตได้ตัวปูรอดแบบเนี้ยก็อัดประเด็นบานได้กอดได้บานสูตีเขมิ้นจำไรจงกล้าวเจ้าบองบองลงเอ้ยมิ้นบองลงไม่ได้สู้บองลงยังไงบองลงอิงบองลงอีเขมิ้นมวยเทียบบองขนมกันในเรื่องพรมใดนี้นะปู่ยื่งมันอาเตอร์ขนมเนียมจีโปรัดมาเนี่ยบ้านปนใต้ปู่ยื่งอาเตอร์จีโปรัดมวยกรมมวยกรมโต้โต้ปีใบเนี่ยปรามเนี่ยเตอร์บ้านให้เตอร์คือเตอร์โรสซานตูดอเมริกสซานตูดบารังสันตุตอังกฤษจันโรซีโจปอนโอซินเดียกันดาอาลามองแต่สันตุตมาห้าอำนาจจังอนุบาลแต่เถื่อยแต่ประดังเรื่องพรมแดนปนใต้มุ่งหนึ่งประดังตามเมียนไอกระซาพรมแดนออดแต่ทามเมียนบอลเตชลินเป็นพรมแดนเมียนไอกระซาพรมแดนออดให้ขมายในกราวสก์ขมายในเลือบิภพโลกจีบใส่ขมายได้เมียนสังจิตบารังสังจิตอเมริกันสังจิตกันดาสังจิตออสเตรเลียสังจิตญี่ปุ่นไทยเนี่ยเมียนดังท่าแกะดิจิตุตแกะรันตุตบอลเนี่ยได้ขบวนถือการเงินสกไม่นาออดให้จอดเนี่ยมีนดังรอดไรกระทรวงการบอตีบอเนี่ยในเนี่ยขมพงรู้นั่งมีนรอดไรกระทรวงการบอตีช่วยทุกการเงินคลาดให้ตาเนี่ยมีนบ้านตือศึกษาถ้าตาสมาชิกประเทศพิรอดพิรบอเนี่ยในออสเตรเลียในบารังในอเมริกาในการดานาละมังตาสมาชิกประเทศพิรอดพิมวยนั่นในทุกการเงินแต่ตนอาซีแต่ตนหนึ่งอาเซียนในแต่ตนหนึ่งกัมพูชีโรยคืนยืนทุกการเงินพลอยจังบอมมาจ้าสำนัวยืมมันไอ้ทุกตัวเราได้ครูนไอ้กระดอยก็ยืมไอ้ทุกประโยชน์ให้มีนมาทุกใบเจ้านะเนาะต่อสภีบ้านฮะบองปูนจุนรวมเพศาพวกชมสูมบรรจบตรมนั่งสมนูรบบองปูนจุนรวมเพศาใต้บบองปูนมีนสมนูน่ะได้จองเบาสลายให้กระทาสำคัญสำหรับต้องออกนี้อาจจะรวมสอเซบ้านหรือก็บรรเจปรับหรือก็กบปียกตะดานักนองอินบอกเพจก็บานได้แต่พวกชมสูมเติร์ทเวกะเบาสลายประทินบอดไงนี้ปรัวตามการสัญญาธาระยะเปย์มวยมาองกร้อยคือพวกชมนังเบาสลายแต่ตามประทินบอดบอบอ้นจนรมเพซามันต้อนบานช่วยชลายเอาไว้ได้เปียปอนจีมวยนึงโปรดขมายจุ่มเปียบมนลบอบบอร์เต้ได้โรเบียบนาบอบอ้นไอ้ปะไก่ท้ามันไอ้เต้โปรดขมายแอนาเตอร์จุ่มเปะบ่มนอลบอร์เตนุบะโปรดขมายเนื้อแต่ขนมโปรเต้บะโปรดขมายขัดคอมแต่โรคซีขัดคอมแต่โจรวมไทยและซาบะปะทอขมายขัดคอมแต่ทัวไซจุ่มกามันเม่นเจเนะดักนุ่มโปรเต้ดำใบบานเตอร์ตุ่มเนะตุ่มนงจุ่มมวยหนึ่งบอร์เต้พ้องไอ้เตอร์ใช้เลยหรือก็มันทาไล่เตอร์ใช้เลยโคตรดอลจุ่มเปะบ่มนอลติดพวกชมมีนกลุ่มนัดใบบองโอนไอประกายบองโอนไอสุเซนะบาประกายแต่บอสรอบตามกลุ่มนัดนี้ก็เรียนสุเซกลุ่มนัดหนึ่งมวยหนึ่งมวยดับใบโจรวมบําเพ็งแต่เลอกลุ่มนัดโกนี่พองได้ปรดขมายจุ่มเปะบํานอลโรบบอร์เต้ซมเมอร์จุ่มน้อยตีมวยตาโนนะกือเจเนะเรเมดักน้อมโนโยบายปดเมนให้ทำเมดักน้อมโนโยบาย
จีเนตตกใช้เลยปีบอระเตหมอกตัวปนใต้สัวตาซกซกเมดักนอมนโยบายนี้การเจนหมอกลวนเองหรือก็โปรดเจเนะเรเมดักน้อมนโยบายบ่โปรดเจเนะเรเมดักน้อมนโยบายตามระยะกาบชนาดอยเสรีหนึ่งตรมตรึดำใบบงการได้บ้านนิติปัญญัตินิติปฏิบัตินิติตลากะนี่คือนิยในกัมพูชีดักน้อมตามใบปรเจทับไตเฮ้ยโปรดเจเนะโจร่วมในขนมกาเรปุกเกจิเมดักน้อมนโยบายออยมิ้นมกเงียทารัฐสภาประสาภาเอาเมียนมกเงียทานเนยุรัฐมนตรีรัฐมนตรีกระทรวงมนตรีคมสรกจวายแคดเมภูมิป๊อเซงเซงเตียนงตุลากาเตียนุนี่เฮยท่าโปรดคือเจเนะโจรวมจุมเปะบ่มนลบอระเตปีพรอยังเจเนะเรเมดักน้อมนโยบายแต่จำนวนปีได้บางปอนตรเกิดเมื่อท่าตาเปได้เมดักน้อมนโยบายนี่ตึกใจลอยบอระเตยังเจโปรดมีนได้บานดังได้ระเตปูยังคือเจเนะเรเมดักน้อมนโยบายบางยังมันบานดังตากันลองมาบานโจรวมทั่ววิธีสะดำใบดังได้ระเตให้บ่ยังบ้านดังทามีนบ่มนอลนูหายมีนได้ใจรมเล็กเนอบ่มนอลนูวิธีสาหรือก็ยังหาทานนิเตวิธีกบวนฉบับได้กัมพูชีจุมเปะบ่มนอลบอร์เตนุตาตะเลเรืองไอโยกมกอภิวตรมตรตามแผนการในการใช้นิเตวิธีในการซองตรลบตะวิ้งสอบฉบับไดร์เตตาได้บานตามด้านได้บานใจรุมเล็กไดร์เตจังจมน้อยตีมวยได้ช่องจองมาเจ้าท้าประกอบนะคือโปรวัตเจเนจุมเปะบอมนอลบอเตปรัวเมดักน้อมนโยบายคือการเจนปีโปรวัตเจเนหรือดำใบบองการบานชี้เมดักน้อมนโยบายจนรวมไปซะปูรัดขมายจุ่มเปียบบ่มนอลบอร์ตีมันเหม็นปูรัดตื้อใช้บอร์ตีตีคือเมดักน้อมขมายจีเนี่ยใช้บอร์ตีบอร์ตีแต่อันยัดเอาใช้ลุยรับปวนเลียนอะไรขมายปัจจุบันจุ่มเปียลุยจันประมาณชี้เชียงปีปวนเลียนจุ่มเปียลุยโรซี่ประมาณเจียมวยจอดปรามปอนเหรียญวะจุ่มเปียลุยบอลเตนีเนียสารบโจคเนเตอร์ประหารจากตรงดับปอนเหรียญอะไรเฮ้ยยิ่งยิ่งปีจุ่มเปียอเมริกตั้งไปชั่งจัดสับเมาปีโรยไปสับเหรียญเจียงไอ้เหล่านี้โจจัดมวยปอนเหรียญเฮ้ยตั้งกาตั้งดามเปลี่ยนได้ยังห้าท้าปูรัดขมายจมเปียบบ่มนอลบอร์ดในนู่นกู้ปีพรัวเมดักน้อมจีแนกใช่ให้เมดักน้อมตะบานเรือดอยปูรัดปูรัดอะไรเรื่องจังเมดักน้อมใช่เลยเกย์ให้บอร์ดได้กันจังได้ในเปย์ได้เมดักน้อมในเปย์ได้บอร์ดได้อันยัดเอาเมดักน้อมใครใช่บ่เมดักน้อมใช่น้องเนียมจีเมปะตาย้วนเอาใช่ประมาณตาจันตาบริกังตาเซียมตาจุปนตาโกเรคังสบงเอาไอ้รถทาบาขมายใช้หรือก็เอาไอ้ตัวเมย์ปะปล่อยจีจนใช้เอาไอ้ตัวรถทาบาใช้หรือก็เอาไอ้ตัวพอได้ระบบเนี่ยใส่บนระนีใช้ชุดหนุ่มสายช่วยชายในบ้านเนี่ยบ่าวบอสที่เอาไอ้มอรถทาบาใช้บ้านในทางคือปูรัดเกียร์เนี่ยซ่องปลัวบอสที่นู่เชื่อท้าเอาโปรตขมายใช่ก่อนแต่โปรตมันอาจจะโยมันแดนที่แดนที่การคือเอาดมนางเราบอกรุ่นชั่วทามีดักหน่อมจุ่มเปียตีปีคือจุ่มเปียไอ้ขนมเนียมเชี่ยโปรตคือเชี่ยจำนายเราบอกเชี่ยเชี่ยบ้านเธอเมียนโบนาเพียบเมียนอาทับไตเมียนโบนาเพียบคือเมียนตะไดเมียนอาทับไตคือเมียนอยู่ไว้หนังเมียนประเชี่ยโปรตโปรตคือตระการอยากดำนั่งตึกอาตึกใช้ลุยบอระตีบ้านอะไรเราไม่อาบวัดภูมิคุมปูรัดตึกใช้ฉันเราไม่อาบวัดบ้านนี่เถิดแต่เป็นจุนมีดังนั่งครัวน้อยตึกใช่ตามระยะสับเพียดำนั่งนี่เชิงโป
ปูรัดแต่งแต่ห้าวเนี่ยดำนางดอกบักล้วนท้าลูกนี่โยรัฐมนตรีแต่งแต่ห้าวเนี่ยดำนางดอกบักล้วนท้าทารัฐมนตรีกระทรวงการบอโรติสเอาเนี่ยดำนางหนึ่งเองตึกใช้ลุยบอโรติเอาตึกใช้บอโรติจนรวมเพศานี่ห้าวคือจีกบุญได้ปูรัดใช้ลุยบอโรติได้ปูรัดประให้เกียร์ขมแม่อายุดำใบชามลังตึกติดเพริ่ยนะได้ดังท้าครูนกำปองจุ่มเปะบ่มนอบอโรติหรือก็บ่ดังดังอัดบ้ามาดังได้จะเปะลอยจันประมาณจะเปะลอยยวนประมาณจะเปะลอยอเมริกันบารังรัสเซียญี่ปุ่นเกาหลีคังตะบงจะเปะเซียมยื่นจุ่มเปะกี่จ้าหน่ะยื่นให้เด็กเช้าเราทำมาเราสอบไงนี่เอาสอนให้เด็กเช้านี่ก็ท้าจุ่มเปะนั่งเหมือนตอนดอลกบรถประกาศสันติจังอัดเผยดีเอาจากที่เอาใช้ยื่นสบายตื่นเราทำมาทานจังแต่ยื่นจะปวดรัดวิ่งเป้ได้เราทำแบบใช่แต่ยื่นดังอัดทายยื่นบ้านเหมือนจูนก่อนไอเด็กใช้เราท่าบ้านตั้งโรงเรียนดำนางปูรัดปนตายยื่นเกี่ยวปูรัดได้ท่ากอดที่ดำนางตายยื่นดังที่ท่ากอดใช่เลยเลยไอ้ใช่อภิมานใช่หรือไงจนรวมเพศาในเป้ได้ปูรัดจมเปะเลยบอดได้ก็จมเปะเลยปูวินิโยกันไกลหน้าได้ยังหาใช่เลยเปะวินิโยกันเมียนบางปงนากับปงชอบบ่มดอลน่ะอันไหนเตี้ยเนี่ยเมียนชอบกับเปะเลยแต่นี่เกียร์เด้ให้มีนดังท่านแต่เนี้ยเกียร์นังวิญญาณนังอันเดียดนังอ้อนังเกียร์นาเด้ตาเมียนประมาณเนี้ยจิตเข้ามาเอถิ่นเนี้ยเกียร์ยะถิ่นเนี้ยเกียร์ทอมตังอ้อตังกานาดิยาแบงตังรัวไอตังเอ็นซัตตังไซกันเลยตังกัมพูแบงตังเอสบีซีถามเมียนถิ่นเนี้ยเกียร์ชาหนาคือพวกเกย์คือจิตเนี้ยวิญญาณกันบอโรติจังปูรัดเข้ามาเอก็จะเปียลุยบอโรติได้คนแต่ยืมจัดตกถักรุ่นไหนจมเปะลุยไอ้กะชุนปนท้ายนี่คือจะจำได้ท้ายจนรวมเพื่อสารเจ้าเปล่าโปรัดจมเปะลุยบอลตีตามระยะมีดักน้อมตามระยะเนี่ยดำนางดอกบักรุ่นจังตาโปรัดเตอร์ซองได้ดอกเบี้ยหนาได้เบื่อทายยืมใช้ลุยวิดียืมใช้ลุยจะเนี้ยเกี้ยยืมถือซองกาปลาเข้มไปไหนไอ้จ้าเนี่ยเนี่ยแต่มีดักน้อมใช้เนี่ยตายยืมซองอย่างไรพวกช่องจ้องบังฮันก็ลื้อคลาคลาเป้ได้เมย์ดักน้องขมายเป้ดันเนี่ยดำนางชีดขมายตึกใช้ลอยบอร์ดดิกือรัดจีเนี่ยสองรัดท่าพิบ้าจีเนี่ยสองให้จีตูเตอร์จีตูเตอร์เป้ได้รัดท่าพิบ้าสองจนรวมภาษาเตอร์ประหยัดประหยัดวิมีนอาบอมนอลเขาฉบับหนึ่งอาบอมนอลสลบฉบับอาไฟเตอร์บอมนอลเขาฉบับบ่มนอลเข้าฉบับชื่อบ่มนอลอย่างไรน่ะได้ชื่อบ่มนอลช่วยขมายบัดบังตึกได้บ่มนอลจังเวียนมาได้ตรวจฉบับที่ผู้เธอเอายังบัดบังตึกได้ติดเธอซองเกะกัดไข่นี่กัดไข่นู่กัดสมดบังบัวกัดตุ่นเล็บกัดสมดกัดพลกัดนู่ตึกพรุ่งนั้นตะกัวก้าวจะกี่อันนั้นเข้าฉบับไปสักแต่ซองเก้ไอ้เก้ซองซ้ำปฏิญนโยบายบอร์ดที่โจมาโหซีตามจัดไฮโยซีไอโยซีเต่าไอจังโยได้นายจังโยใส่ยำกากไม่นายเธอตามจัดเนาะซ้ำปฏิญนโยบายไอ้ย่อยแต่เลือกได้หนาซีไอเลือกได้อ้อยไอ้ไอเลือกได้อ้อยอ้อยบอร์ดที่นั่งซ้ำปฏิญนโยบายอ้อยจะปฏิญนั่งทางอ้ออ้ออ้อยทับปฏิญนั่งทางกุยกุยอ้อยโชโชนู่นไฮไฮแต่ซ้ำปฏิญนโยบายก็เพื่อไปดำไปควบชัดระบบบอร์ดที่นู่นนู่นไฮท่าเชื่อกาซองเขาเขาจะมาพายมันอัดซองฉันตีซองซองโยจิวัดปูรัดไม่โยจะสำหรับเจ้าเก็บแผลเอาสำหรับปูรัดสำหรับปูรัดแบบพลังปูรัดแบบพลังให้ท่าอะไรกันวันครูกว่าขมายดักสำหรับขมายเจ้าต้องอ่างอันนึงสำนองแบบนั่งหาท่าสำนองเขาฉบับกาซองแบบนี้คือซองเขาจะมาพายรถท่าบ้านขมิ้นซึ่งซองตักใดขมิ้นซึ่งซองอัฐบใดขมิ้นซึ่งโยกอายุชีวิตปูรัดขมายโยกซองเอาไอ้เนื้อบ่มนอนไหลยื่นมันจุ้มจุ้มเปียที่มาท่าแล้วใช้ได้ยวนซองได้ยวนไปแต่ขมายได้ใช้ได้ยวนเปลี่ยนการเนี่ยโซไหนการต้องการต้องยื่นใช้การปีปีเมินชามบุญอะไรซองไปมาตัวไม่จะยื่นใช้ได้ยวนก็เถอะแต่จีก้าใช้ได้มิ้นการตัวสควอชเชียสกอลได้พวกกาใช้ตักได้นี่วิอดายมีนเต้นในเรื่องปีพบลูกเกมันได้เอาใช้ตักได้นี่อาเรื่องดะกองตัวโดยเฉพาะเลยดะโดยฟิลิปปินส์
เอาอย่างริกเตอร์บอเตอร์บอตีตังอยู่ที่ในฟิลิปปินส์อันนั้นเหมือนหาจากชัยที่แกหาท้าทั่วกันสหประชาชาติดำไม่เอามินวัตถุมินกองต่ำในกลางในโครงการในฟิลิปปินส์โครงการทั่วโครงการทั่วส่งเครื่องประชังหนึ่งชั้นเรื่องสมบัติทางการทูตอะไรยุ่งกับปงแต่บังการในการปรองเพียงมวยจุ่มนวลจุ่มมวยนองอรบจุ่มมวยนองบารังอังกฤษจุ่มมวยนองอเมริกันโครงการกึศกู้อเมริกาดักกองตัวประบออเมริกันในโครงตักได้อยู่ได้ดำไม่กล้าปีขลุ่นกับไอ้ฉันทั่วสังเครียมรวมโลกในแดนสมบัติระบายุ่นอ่านนั่งแก้วตะกิดโปร่งเปลี่ยนมันหาดอกใช่ไหมด้วยขึ้นด้วยใช่ไหมเมย์ดังรองทำไมมันไอ้ใช่บอดในงานวยให้ซองแต่วันใดซองโบนอาพิบซองอาทำไตให้เดือดซองอายุชีวิตโปรดไล่จ้อรอดไอ้ซองดอยหรือเบียบนักล่ะสมชื่นพวกชมบ้านเย่เจปีวิธีสะได้รอดหรือก็ขนมเนียมเชียประเทศไอซองตดอลบอร์เทวินในการจุ่มเปะบมนอลแตงอ่อนุกแต่บางคนไอเราเคยวิธีสะในการซองเซนเตียไอจรวมมันไทยมันกุมนัดพวกชมนังอันคอมมันบอกบางคนจนรวมพิษะให้โยกมาถือการจุ่มเจวิธีสร้างในการซองบ่มนอลบอบอร์เตตีมวยคือการซองตลับตะวิ้งดอยลุยไอโบกเตียงดาวโบกเตียงกาอัศรัยตะเลกองตราอัศรัยตะเลจิกเกตโปร่งเปรียงได้รวียงรอดทาพิบาลนึ่งรอดทาพิบาลบ้านเถื่อในเยพิศาสามัญธาบาเยิงจุ่มเปะลอยเกยังซองเวงดอยลอยปีโปรยังบานโปร่งเปรียงที่ท่าซองตลับตะเวงดอยลอยดอยโบกเตียงก้าโบกเตียงดามจังจำนวนปปนานึงซองตลับตะเวงจำนวนปปนึงจำนายไอจำนายตีปีกาซองตลับตะเวงนู้คือกาซองดอยมีแหละขณะตรอบสมบัตินี่เนี่ยอุติฮอท้าขมายขมีลอยซองตลับตะบอระเตนู้เวงเตะปนได้ได้สาติขมายมีนติตังภูมิสาเมียนตัวใดมีนได้สายได้จุ่มกาได้ไพรมีนทนเทียนรายมีนสัจจะร้อนจังรัฐาภิบาลคืออาเทวเจกจโปร่งเปลี่ยนใบแหละขณะวินิยกน้องดำไหลทิพย์คือเจกากัดจุ่มในตะเวงในกาซองบ่มนอลชุมชนอุติฮารุเพียบนี่ตามรอยแยกกาดอลเนได้สัมปติณขนมดำไล่เตี๊บตัวดอลบอร์เต้ดำไปบอร์เต้บานโจลหมอกวันโยกในสโลกไม้ให้รถทาพิบาคือเจี๊ยบบ่นดาวบ่นดาวไอ้กับเนื้อบ่มน้อยจังปีได้ซ้ำปะเตียนุตระลับตัววิ่งจากนี่คือเจี๊ยบวิธีสร้างในการซองบ่มน้อยรถบอร์เต้ซองบ่มน้อยบอร์ติมันเหม็นซองบ่มน้อยรถบอร์ติซองบ่มน้อยรถบอร์ทาพิบาลตัวเอาบอร์ติส้มจะคล้ายๆปนแต่ส้มบองปูนพี่เยี่ยมโหวิธีซะช่วยครูนายพองพวกยมคำปรังกว่าปนแต่มันไอ้กว่าเชื่อเฉียงนั่งมันเหม็นมันจ้องไอ้เชื่อตีเมียนเคลียร์ครูงคละเมียนกดลึกคละบ่ายจนรวมไปซะกึศแต่ใจย้อยช่วงมันไอ้ปราบครูสอบส้มจะรอดท่าไปบ้าแล้วได้ไอ้ซองบอดนี่รอดนี่รอดสอบจะปะเมนเจรวดอายองนะเกามานาในกุมยวนนะเกามานาในกุมบารังนะเกามานาในกุมเซียมนะเกามานาในกุมอเมริกันเมนนี่นะคือรถทาบ้าได้การจังปีกาบอสนาโดยเซรีไฮทรัมตร์เฮสโรนให้ชอบอาเรื่องบอลที่ได้เอายืมใช้เรื่องเกี่ยวกับควอลทำมีดังนั้นยืมบอสนาจังเมาปีการลุยสลักชาวเลยนะเกี่ยวกับควอลที่บอลที่เอาลุยใช้เอาแต่เกี่ยวกับรถสับเพียกเกี่ยวกับใช้ย่อยพวกยืมมีรถสับเพียเนี่ยจนรูปร่างไม่ดังหรือดังอัดตั้งจันตั้งยวนบอร์ตีนากระดอยเบอร์ซันเบอร์จังเอาลุยขมายขี้บาร์ขมิ้นรอดทาบาร์ได้มิ้นรอดสัสพีการจิ้งจกบาสนาตีคือเกมันเอาลุยขี้ตีตัวใบเจี๋ยในขังขนมยืงเนี่ยกาบาสนาตมันใส่เหมือนตรมตรลุยสันลักชาติผลลัพธ์ไอ้แก่ควาเลยสำคัญอย่างเก๋เคยมิ้นปากกะมิ้นตำนาการนี่เต็มที่มิ้นกาบาสนาตมิ้นกาปากกาสัสพีจีดให้มีการประกาศรถทาไปบ้างอ่านนั่งคือกี่ห้าท่ารถทาไปบ้างซอสปลาไปกี่อัดมันลูกล้านเดือดตีขนมยืงกันดิมันจ้องเงินบอลโป๊กนะใช่สอดให้ชอบเบอร์ซันเบอร์รถทาบ้านนั่งที่รถทาบ้านเขาจะบ้าไม่เกินเลยสิแกเอาใช้ยื่นหรือยื่นหรือยื่นขนมมันดูสังเกตตานานึงยื่นยื่นขนมอารมณ์บางยื่นหนึ่งปนได้กี่แต่มือดำนาการนี่แต่วิธีกี่เคยมีการบ้านเช่ากี่มีเคยมองการตรวจสภาพ
ประกาศรัฐสภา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 เอาสวัสดิ์สบายมุกปองจีนปองจอมเอาสวัสดิ์สบายมุกแปลมหาศาลเนาะมีต้องเหงื่อน้องอัดปีปอนอับใบปีปอนอับใบมาค้างมาหมอสวัสดิ์สบายในสภาชีตในพรุ่งปิ้งมาค้างแต่สวัสดิ์สบายในนานในเสียมเรียบเนาะบอร์ดเต็กกี่อัดข้อหลายยึงอาคารโครงนั้นการใดสำคัญการจริงรัฐสภาอัดบังการรัฐสภาเกิดเถื่อนกันยังมวยจังให้บันเก็บปีปอนอับใบเหงื่อจมลงมาได้แจ้งนะนายเนาะให้มายามาค้างที่ท่าอัดดีนานาอัดตัวช็อตบาดเจ็บหรอมีนมีนจำเหลืองนั่งได้ปีปอนด์ดำใบแต่ทำไมหนึ่งปลุกไปขมิ้นรอดสะเพียเต้ขมิ้นบอร์ดเต้นะทั่วกลางเงี้ยจะไม่ขมายเต้ดูชนเน่เกตเต้แต่บังการรอดสะเพียไอ้ตัวแต่บาดไอ้เยอะอะไรนึงอะอะกระเละนั่งห้อยได้ยืนฉีดแน่ด้วยให้เกดำนางอะยืนนี่เกดำนางยืนนี่โอ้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 ชนรวมเพื่อสาวไอ้ขัวสนะน่ะติดเตี้ยโปรชมเยจตาปูรัดเทยบานไอ้จำมาเพลิดกลมไปยับไปอะไรเพื่อมันเยมปีรักสองบอดดิสองนี่บักขมายใครเลยชั้นสองเลยวิ่งขมายใครเลยอะไรสองเลยเดวิ่งขมายใครเลยยวนใครเลยดูสิสองเลยวิ่งสองแตงดาวสองแตงกาก็ปนไตโอ้รวดไอ้มันซองลอยบ้านได้จุ่มนู่นแต่วิ่งได้ทรัพย์สมบัตินี้นี่ใครเลยแกเชิญไปอัดเมียนไอ้ซองเมียนไตไอ้ซ้ำปะเตียนใดมาเมินให้ตามาแซนให้ตามาเลียนให้ตาโยดะยศเปียซ้ำปะเตียนซ้ำปะเตียนคือจิตเตียนได้เอาตัวได้อัดจังบานหมดวิ่งได้อัดโยกหมดวิ่งมันดังท่าตาเนี่ยได้ด่านเปียนั่งกอดดังถับเปียขมายนั่งมีในแต่จังเนี่ยเตียนเตียนนั่งปัจจัยอ่ะจิตลอยจิตรอดสมัดจิตไอ้กระดอยเตียนนะยังเอาหาที่หาเตียนได้ยังเอาระบอบมันย่างตะแก่ระบอบทั้งหาเตียนเอาโดยสุดในอันนั้นอ่ะโซ่จังนะหาเตียนซ้ำปะเตียนคือเอาตัวเดาะโยมกวิ่งเอาตัวดักอังกฤษกี่ปราพี่เอ concession สามประเทศทรัพย์สมบัติไอ้สามประเทศพนมไอ้กี่ไอ้สามประเทศรายไอ้กี่สามประเทศปุระไอ้กี่เฮ้ปนแต่เปียสามประเทศนั่งโซนก็ลองมาสามประเทศนั่งเกี่ยวเอาแต่อาวัตอะเต้ามันเข้าตีแต่ได้มวยหอยตาได้มวยหอยตาคือปรามโดดอลลาร์90 90 จะโคมให้วิมีนอามาให้ตา3ดอลลาร์ទៀតจํามือตารางนั้นខ្ញុំសើបានតាមតាមរយៈក្រោយនេះប៉ុន្តែគេមានតារាងគេជួយរូបវាថាយើងដីបើយើងតែនៅវិញណា1ម៉ែត្រហ្នឹង1ម៉ែត្រការ៉េ1ម៉ែត្រការ៉េ60រៀលឯឡូវហ្នឹងសម្បទានមកឲ្យតា5ដុល្លារហើយគេថាគេមកអវត្តទៅហើយគេអត់មកអត់អវត្តគេមកអវត្តប៉ុន្តែសម្បទានដីសម្បទានដីអស់ទាំងរ៉ែអស់ទាំងព្រៃយើងសម្បទានដីឲ្យគេធ្វើមែនតែគេយកទាំងរ៉ែគេយកទាំងព្រៃហើយមានរឿងរកម្មរកុសច្រើនណាស់ជន់រួមភាសាខ្ញុំនិយាយបានត្រឹមប៉ុណ្ណឹងឲ្យជន់រួមភាសាយកទៅគិតខ្លួនឯងមើលតាំងពីមានដីសម្បទានកើតឡើងតាំងពីជាពិសេសក្រោយឆ្នាំ2002 2003មកហើយបើខ្លាំងមែនទែនឆ្នាំ2010 2012នេះ10ឆ្នាំចុងក្រោយនេះឃើញផលខ្លួនឯងខ្ញុំអត់ចាំបាច់និយាយច្រើនទេតែនេះហើយគេហៅថាអីគេការដែលយើងអាចសងគេបានដោយប្រើនៅរបៀបសងទ្រព្យសម្បត្តិនេះនេះខ្ចីលុយគេມັນប្រកាសថាត្រូវសងលុយទៅវិញទេគឺការធ្វើសម្បត្តិនៅទ្រព្យសម្បត្តិនេះនេះតែបើសម្បទានដល់ឲ្យទឹកដីឲ្យអាថាតែឲ្យអាយុជីវិតពលរដ្ឋទៅអានឹងគឺជាសម្បទានខុសច្បាប់ហើយណាអានឹងឲ្យច្បាស់ឲ្យច្បាស់ទាំងអស់គ្នារដ្ឋគ្មានសិទ្ធសងជាតិយើងតែឲ្យគេទេអត់អាចសងជាតិទេអត់មានអត់មានសងជាតិទេតែបើសងគឺខុសច្បាប់ប្រទេសខ្លះដល់ទៅពេលជពាក់លុយចិនច្រើនពេកទៅគេយកជាតិគេរឹបអូសយកកំពង់ផែគេរឹបអូសយកកោះគេរឹបអូសយកអីដែរហ្មងអានឹងគឺវាខុសច្បាប់ហើយហើយចុះបើអញ្ចឹងតើធ្វើយ៉ាងម៉េចទៅស្រូនថាយើងកុំតាន់ចាំដល់រហូតដល់ពេលហ្នឹងអី
ขียนว่าปราบท่าดอกไซยังไม่ได้พูดวิเคราะห์หนักสำหรับเนี่ยเลยมีนวิธีการดอกไซปั้นได้วิเคราะห์หนักคือส้มจุกท้าไอ้เลยยื่นเหมือนตอนดอกหนักนั่งตีไอ้เลยบอกบัวคเนียช่วยช่วยซองวิ่งเนี่ยนี่คือระเบียบปูรัดขมายอาช่วยซองบ่มนอลได้รอดท่าบ้าจมเปียบอโรติสส้มเหมือนแค่นะปูรัดขมายปุจจิอาโจร่วมซองบ่มนอลปีโปรปูรัดขมายจีเนียเรือมีดังน้อมปูรัดขมายคือจีเนียดักดำนางหรือว่าครูนโดยไอสับเพี้ยจีดเจ้าปูรัดขมายเตยโจร่วมซองขมายทอมาดาขมายบานซองรวยไทยใต้กับลื้อนี่คือเจ้ากับลื้อได้ชมในยี่ซองระเบียบสิ่งขมายซองตามยายยังบองปุ่นเนาะสู้ถ้าจำโนรอดบานเมาไปนะแต่ใบซองแต่ใบซองรวยจะบอดได้ตารอดบานจำโนไปนะมันปุ่นตัวปุ่นประจาวไปปูรอดปุ่นตุ้มสบายยางนั่งโยมเอาโยตัวซองโยตัวซองบอดดิเนี่ยตาเหลืองนั่งอัดปุ่นยืนนั่งคือรอดประมูลทีปีจำโนระบารอดอุติห่อลวกหนุ่มลวกไร่ลวกเปรย์สร้างประเทียนได้บ้านแบบปนังโยมาโยแบบหมูซองบอร์ดได้จุดได้จุดเปียมวยเทียดหาท่า reinvestment รอดอาเทอร์การวิญญาณโดยเอากรมหุ้นมวยเมาอาบวัดนักไหลน้ำมวยให้จำโนบ้านมาปีกาอาบวัดนั่งคือโยแต่ซองกี่ได้นี่ก็เมียนได้นะจังคือเยื่อเกี่ยวโพรอดบ้านโจรวมซองบ่มนอลบอร์ดได้หายตามระยะกาบังปุ่นปนไทยโปรันอาโจร่วมซองบำนอลบอร์ดเตียดคือตามระยะกำหนดนี่สมจริงบางคนจนรู้ภาษาช่วยฉลาดโดยขณีได้ขนมเนียมเชียโปรดมีปลูกบางคนจนรู้ภาษาขนมสกกราสกสดแต่อาโจร่วมตัวตัวคอเตอร์ปีปลูกเม็ดน้อมคือเชียรบโปรดรบจีดมวยเตียงมูลจังไห้กาโจร่วมในขนมกาช่วยซองบ่มนอลหรือก็วิธีสะได้ยื่นเจ็บโปรดอาเวอร์บานปรากฏให้ทายยื่นเจ็บโปรดบารัฐาปิบาลใช้เลยรบปอนเลียนดอลล่ายื่นอัดมินรบปอนเลียนดอลล่าจีดลอยตัวโยกเตอร์เอารัฐาภิบาลให้รัฐาภิบาลซองบอร์เตนุเตแต่ยังอาจเมื่อลำปีรึกลในปัญหานี้ดำใบโจรวมดอสไรตีมวยดำใบซองบำนอลบอร์เตเตมันคือยังเมื่อปีวิธีสักในการเมดักน้อมนโยบายปรบุกช่อมตั้งปีจับดามปฏิบัตินี้นำมาประมวยกันละบันในเจ้าหายท้าโปรดจีนเนื้อเมดักน้อมนโยบายจังดำใบซองบ่มนอลบอร์เตหรือก็ดำใบเทียนเนื้อถาบ่มนอลบอร์เตนุคือปัจจีบ่มนอลสลบจับโจร่วมอ่ะผีบอดจีดยังบ่มเมื่อปีวิธีสักในการเรื้อเมดักน้อมนโยบายแต่บางคนจนรวมเพศาเจเรื้อเมดักน้อมนโยบายไฮรุนเนอร์วิธีสร้างในการเริ่มเมดักน้อมนโยบายคือชิมโซมันเจติมวยท้าคือตามรอยแยกกาบอชนาวดอยสีไรนั่งตรมตรยังสู้บรรทออติดท่าตาเยื่อเจียโปรดนี้เจอัมปีรูปปมมนหรือกอกบุ้นในกาอ้อยมีนกาบอชนาวดอยสีไรนั่งตรมตรไฮรุนเนอร์แต่ยังจะโปรดได้บานตามดานโกโจบอตาจีโกโจบอไอกรีตตาจีโกโจบอได้บานบมปิงกาตาเปกัยนงกาอ่อยโปรดเจทวนนโยบายประยังเริ่มเมดังน้อมนโยบายตาโกโจบอบานโจร่วมนกนงกาอัปรมมปีฉบับนี้นี่เปะปอนจีมวยนังกาเรียบจอมกาบชนาทไฮรนเนอร์ปีปรุโปรดจีเนตเตอร์เมดังน้อมนโยบายนึ่งบนโตตามดานเมดังน้อมนโยบายนึ่งดำเนินการในกาบชนาทติดผ่องทีปีถมรูปเบียบในกาเริ่มเมดังน้อมนโยบายตามนโยกาบชนาทดอยเสรีหนึ่งเตรมเตอร์ตาปุยงจีโปรดนี้บานสกอลกันหนะปะนโยบายสกอลเนอร์ตัวนิติกาตาเปกัยสกอลภายนกาสักการมาพีบรูปบอกกันนะปะนโยบายได้นังโจร่วมขนงกาบอชนาทไฮสกอลไปแกะจนนี่มวยนี่มวยรูปบอกกันนะปะนโยบายนุไฮมีนบ้านบงการเจียบัญชีสมนัวยกตัวซัวในเวติกาสาธารณะโ
ปิดแอบมีบัญชีสุนุบันซูเฮยตาแอบบันทอดไอกระสาจีวิดโอจีกาโซเซจีรูปทอดนี่นี้โยกหมกใจกลมเล็กนี้เฮ้ยเป็ดมีนการิบจอมกาบอชนอตจับสกรบเฮ้ยได้มีนบันบันต่อตรวจปีนัดตามด้านเนื้อสมนัวเนื้อแผ่นกาเตียงอ่อนุ่งโดยได้ยังทั่วมุ่นมีนการิบจอมกาบอชนอตได้หรือเตชุมสุจิสมนัวปันได้ก่อเชี่ยกันลึกปรับฐานเอายังเชี่ยโปรดนี่จังไอมีนกาบอชนอตได้สิไรหนึ่งเตรมสกอลโกโจบอแชมปี้กระตะปกเกจโรบอเกสกอลกันนะปะนโยบายสกอลไปขะจนนี่มวยนี่มวยได้กันนะปะนโยบายบรรจุนหมอกเอาโจร่วมขนงกาบอชนอตถ้าบัตรทากาบอชนอตบอกไม้คือตามแบบสะมามัดปนแต่โปรดเตอร์แต่ปลายจะรักแบบไอกระตะเนียมคือไอกระตะเนี่ยมันเลยทับโปรดเตอร์แต่สกอลไปขะจนนี่มวยมวยให้จับดามสมรู้จับดามจอมมารันโยกไปขะจนในขนงกันนะปะนี่มวยมวยจีบไปขะจนละอ๋อสไนฮาจีดโจร่วมในขนมกาอานวัตบับเฮโจร่วมกัดกู้โจร่วมเรียบจำดักน้อมจีดเอาหมีนดำลาเพียบเจียบิเซเรื่องบ่มนอลแต่ทางนี้ปุยยังหนึ่งทวีกาจูเจตาเยื่อบ้านสกอลเนไปขะจนนิมวยนิมวยนุจีไปขะจนได้หมีนดำลาเพียบมันปกรลุยมันกับเกงมันส้มกระลมจีมวยนังบอระเตะให้หรือนู่นจังระเบียบในการเมรุกนอมนโยบายนี้ชมมันเจจำนวนตีมวยท้าคือตามระยะกาบอชนาทโดยเสรีหนึ่งตรมตรึงให้ไอ้บางจิตเจตนหนึ่งการซองบ่มนอลบอร์ดีชุนรวมวิสาปูรัดโจรวมซองบ่มนอลบอร์ดีให้เอาไว้กาชื่อเรื่องเมดักน้อมคือเปียพอนหนึ่งการซองบ่มนอลบอร์ดีชมมันไก่ปูรัดจุ่มเปียบ่มนอลบอร์ดีทั้งตามระยะเมย์ดักนอมยื่นตึกใส่กี้ไอ้ให้ชอบไปยื่นอัดแจเรื่องเมย์ดักนอมพ้องยื่นไม่ดังทำเมย์ดักนอมยื่นใส่ยวนประมาณให้ดังทำเมย์ดักนอมยื่นใส่ยมเธอใส่ชุนรวมเพียร์สาบางยื่นอัดดังยื่นอัดดังยื่นอัดแจเรื่องเมย์ดักนอมตีอันนั้นมันคอยจมขึ้นบอลโป่งคลาสใส่เรื่องอ่ะปกมาได้ใครเลยเทนีกี้ให้กูนไม่กับกูนอัดดังเรื่องไม่เอายื่นใช่เลยทีนี้กี้ยมมาชายให้มาชายเตอร์ครูซาเราเยื่นในอนาคตเวลาอ้อเวลาโอ้ไม่มันไอ้ทีให้ชอบมาไม่เอายื่นแต่ใช่เลยทีนี้กี้มาชายยูจะเปียกเกวันก็ลุ่ยได้ใส่ทำการลุ่ยเตะให้ยื่นใบชามเตี๋ยแถมชามเตี๋ยอัดเป็นเตะในเธออย่างไรเตอร์เมื่อก่อนให้ไปทำมาประตูไม่เออมาไปไม่เออไอ้นึงแต่ใช่เลยเกไม่ไม่ถึงก็เจไม่เออคนไหนอาไปเดี๋ยวพวกชงกับปงปราบนี่ก็จะกบุญหาบ่าวไม่เอาใช่เลยเก้ยังจะก้นโจรวมตัวเขาเต้าเฮ้ยจะไปยังตึมตัวเหน็บตัวเหน็บตีตัวบอชนาเรือเมย์ดังนั้นบานให้ในตัวเหน็บเตียนฮะอายุของใบดับน้ำมันเจ้าชั่วขนมจีชั่วสาวบ้านในตัวเหน็บเตียนเฮ้ยจังช่วยเจ้าโพรัดเลยยกจนรวมไปสามบ้าปีมนเนี่ยมันได้ฟื้นจับดามฟื้นเลยอัดต้นหัวเปลือยต้นแจงตึกได้แจงอัดทับไตแจงอายุชีวิตยืนนู่นรู้เรียนไอ้หนี้เย่ไอ้ทั่วกลางเย่บ้านเจ้าหน้าบ้านเนี่ยมันแก่จะเริ่มเมย์ดักนอมตีเมย์ดักนอมยืนใช่เกย์ใช่เกย์ใช่เกย์ให้ยืนอัดควอลอัดควอลอัดควอลเมย์ดักนอมการอัดใช่บ้าเกย์สองลุยบ้าเกย์สองตรมแต่ตัวสมัติมันได้ตีชอบบ้ากันตะเตะคีจับมาสามประเทศในโยบายไอ้เก้ทั่วในโยบายแบบราบอดดิมันขมายแฉโจแต่ขึ้นโรคมาไพ่ใบแต่ละมุ่นมาไพ่ใบแต่ละกายมวยกู้ขนองกับลองเปย์ตัวสวัสดิ์หกสับเจ็ดสับแปดสับมาเป็นยี่ตาไอ้เท่ฮะเฮ้ยส่วนไหนดิจิมึงเงยเมย์ดังน้ำไปจะบ้านรออะไรตีขย่มกับพวกนี้ยี่อัมพีท้ามาปูรถจังจูรวมซองบ่มหนอลปูรถเตอร์เด็ดดังท้าตาเมย์ดังน้ำยื่นใส่ไอใช่เลยเลยไอ้ใช่เลยอยู่เต่านะใจอย่างไม่เมียนแกะน่ะในอย่าเพียบเมียนหนำลาเพียบอัดแกะน่ะในอย่าเพียบบานในชายยืงดังทาเต้าใช่เลยประมาณอยู่แต่ใจเรื่องอะไรคล้าหนำลาเพียบบานในชายยืงบานโจร่วมศึกษาช่วยยืดอัมพีกักใช่หนู
นสกสกลือโซแต่ดอกทาบักใช่ลอยยวนใช่ลอยจันใช่ลอยรัสเซียใช่ลอยอเมริกันใช่ลอยเซียมใช่ลอยญี่ปุ่นใช่ลอยเกาหลีอาเยื่องลือโซนั่นบ่ลือโซหายตาเยื่องบ้านเจริญมีดังน้ำได้เยื่องจังบ้านหายหรือเนื้อหายช่วงปีเจ้าสุพีบ้านปีเจ้าหายนะการบัญชีนอตในการบัญชีคือบัญชีนอตตามแบบสามาหมาดประปอนบัญชีนอตปนใต้ในปีใดคณะกรรมการคุมระบบคณะปะสังกูชีตการสังกูชีตมันตอนรวมเลียคณะกรรมการไปกิจจนคณะกรรมการคุมระบบคณะปะ LDP GDP ฟุ้นสันไปคณะปะปล่อยกิจจนตาเยื่อเมียนได้ตามด้านไปกิจจนหนีมวยหนีมวยระบบปะหนีมวยหนีมวยออดเป็นระบบชนอทนะจีดระบบชนอทเรื่องดำนางดีตาไปกิจจนมาปีคณะปะหนีมวยหนีมวยกี่เป็นจุดมาได้หายยื่นกู้ปอปะยังกูบอกปะปนท้ายเป็นยังกูบอกปะยังเถิดดังทัศน์คณะกรรมการหรือก็ไปกับจุนได้เก็บบ้านมันจูนเมาลุ่ยเชียร์นะเถื่อไอ้เมียนสนาใดไอ้ให้สะเพียนยี่เรื่องการโฆษณาบอชนาทเรื่องเถิดติดตามด้านการโฆษณาบอชนาทเรื่องเถิดเรื่องได้ซัวซัวเรื่องไอ้ซัวเรื่องบอมน้องเจียดยังเอาได้ซัวเรื่องบอมน้องเจียดดิมันไงมันไงเมื่อแต่โกกาปะเมื่อแต่เมย์ดังน้อมนาปะไงยี่กันนะเมย์ปะปะไงยี่เมย์ดังน้อมหล่อทำแต่เคยเมย์ดังน้ำเมย์ปะน้ำปะไก่ยีรุกอเคยโกนเลยโยบายปะน้ำหล่อไอ้เลยยืนดับเมินไอ้เลยยืนปีเมินไอ้เลยยืนแผลเมินไอ้ยืนเลยโจดีวันยังยืนอยืนอัดกึศอัมพีบ่มน้อได้ยืนจุ่มเปียกเก๋อัดกึศอัมพีบ่มน้อได้เมย์ดังน้ำยกเพียบจีดับนางปวดรัดตกใจเก๋สำคัญนะจีดหรือเลี้ยจีดหรือลดอ่ะหายบางอย่างหนึ่งจุดรวมเป็นสานำไปช่วยซองคือซองลอยดำลาเพียบซองลอยแกะในระยะเพียบประหยัดยื่งอัดในกระเป๋าเมย์ดังน้ำยื่งประหยัดกัดซองไอซองไอยื่งเหมือนดังฮะตีบ่ซองบ่มน้องบ่ซองบ่มน้องอัดไอตีประหยัดซองกุนนะได้เยอะเพียบซองกุนกุนเข้าไปซองบ่มน้องเลยยื่งใช้เลยแต่เนี้ยกี้อ่ะให้เด็กใช้เลยปู่มาจ่ายจุ่มเปียะเทนี่กี้ใช้หายบังกาประอัดมินกุนมินไซเต้คือดัดซองจับจับแต่ใช้พวกมาจายอะตัวไปเอาไปเอาเลิกก็ได้เอาเลิกมันดองเทียดก่อนในใจตึกชัดระบำพวกมาตึกชัดระบำมันเพียอัดโรลีได้พวกมันเพียเอาใช้นู่คือเอาได้ตึกชัดยืมมินเลยซองของเป็นก็ได้ก่อนในใจจุ่มเปียะจับได้ให้นายขอยืมจูนปู่มาวิ่งเจาะเอาเลยปู่มาใจเลยอัดจำมาเตรียมไปกันเลยก็ตึกจะได้ปู่มาเอายืมนู่ก็อัดบ้านหรือลีได้นี่ห้าวถักกุ้นประหยัดเราทำบาร์ทำไมแต่จะซองกุ้นเหมือนเหม็นจะซองลุยอะว่าไปได้ซองคิดไปอย่างจุ่มแปะลุยอัดซองลุยจะซองกุ้นมันวีโวได้แน่แน่ประหยัดคนไหนที่ปีคือมันก็ทายังมือบกเนียจะมวยหนึ่งจุนรวมภาษาซะไปไก่ลมเมียนการลดของมันไอ้นี่จำพวกชมพญาทอดอ้อยมือจ่อนะคมบารมีนะบานมือบานมือบองเคียงห้องของมันพองบานมือจุนรวมภาษาบองโอนมลีบานมาโจมาหายเนาะน่ะบองเหี้ยบองเหี้ยบองห้างไซเปอร์บองสะเพะดีออร์เอฟบองบริมดบองสเปียดีออร์เอฟใช้เลยกี้รถใช้ปูรถอัดดังไอซ์อะไรเรียนดังบองพอลีกัดเจกัดเจเต้กับอัดบานในเยธาพอลีนั่งคือกัดมันเจตีในเยแบบมันโนกุมวิจีอ๋อยะจะปราบเปลี่ยนมันโนกุมวิจีก่อนจะใส่เข้านะจะใส่เปลี่ยนเข้าบองพอลีเป้ได้ในยีบางขมิ้นมันโนกุมวิจิ้งไม่กังหาในยีถ้ายุ่งเปลี่ยนมันโนกุมวิจิ้งอันมาพอลีมาพยุ่งเปลี่ยนมันโนกุมวิจิ้งได้มั้งอ่อนหักนะต่อไอ้เรื่องคำสมบันต่อเตี้ยมองโปรสวิตตีเตี้ยจำคำพญาจำคำทอดไอ้ในตรงนี้จังตีมวยโปรดได้อาเจ้ารวมสองเชี่ยมวยรถทาบบาขมายดอยเมียนดำลาเพียบนังแกะนันในอย่าเพียบคือปูรัดเราได้แจเรือเมดักนอมพวกชาวมันเป็นยุลลัมปีเดียบเรือเมดักนอมหายนะที่ปี
ปูรอดอาจซองบ่มนอลบอติบานดอยโจร่วมตัวตัวเขาเต้าคือแก่นในเพียบนั่งดำลาเพียบลูกตาแต่ปูรอดโจร่วมโจร่วมเถอะเอากรรมไปเยี่ยมเมียนดีแต่รอดตาปูรอดโจร่วมแบบน่าเติมเมียนดีแต่รอดสมชื่อชุมชนมันจะอันปีจุดนักเราสำคัญตรองนี้แต่รอดบ่อนติดแต่อาโจร่วมทั่วเอาบ่มนอลแต่งลายนะได้รอดท่าพิบาลบานใจนู้คือประกอบเจจุบะท่าหนึ่งบานประหยอดจีดแต่เหมือนเมนบานโจลหอบเปล่าหรือบอกบุกลหรือบอกกรมหรือบอกปะปู้หรือก็บ่มนอลได้หมอกบ่มพลายโบรณะเพียบตรงแดนตะโกกอากาศจริตเรศกิจการนโยบายปฏิคโนงหรือก็สำหรับอายุชีวิตขมายจึงการปงเรื่องเอาเมียนนี่แต่รอดนี้ปีปลวดดำใบทั่วเอาบ่มนอลนึงการซองตลอดตัวเว้นคือประกอบด้วยดำลาพีบนึงกระเนะในหยบพีบดำลาพีบคือมีในทางการโจรวมสมอสมอตรังนึงตู่ตัวคอเตอร์กันเนี่ยในยุพีบก็มีในทางการโจร่วมตัวตัวคอเตอร์ร่วมแต่งรถทาพิบาลแต่งปลอดเชียโปรถได้เรื่องเมดังความนโยบายหรือก็เรื่องรถทาพิบาลนี่แต่รถโปรถอายเพื่ออาไว้บานคลาที่มวยโปรถเตอร์แต่สกอลเนอร์นิเตปัญญานิเตปฏิบัตินึงนิเตโตลากาบางยังบางสกอลนิเตปัญญานิเตปฏิบัตินิเตตลาคานิเตตึงใบนี้มีอำนาจไอกระเรียกดักดอยไล่ปีกนี้บ่มนอลได้โจลหมอกนี้วิธีซะได้ซองหมอกนี้หนึ่งประกอบแต่ดอยกาตัวตัวคอตรรวมให้หนึ่งสอบฉบับหนึ่งบานประโยชน์จิตแต่บ่าวมันมีนิเตรอดนุเตประกอบนะอำเภอปกหรือลุยประกอบนะกับใบบะไอกับผีบชีดประกอบนะบ่มนอลกันแต่ใช้นึ่งกันแต่โดยเตอร์สำหรับล้วนอันจังคือจิตสาหมวยคือเตียงโปรดเตียงเบ็ดนอนนโยบายรบกจิตนุ่มจังนิเตรอดเตอร์บ้านยังจะโปรดเตอร์แต่สกอลนิเตปัญญารอดสะเพียประสังเพียតើជានីតិបញ្ញត្តិដែលបានចូលរួមបង្កើតច្បាប់ល្អល្អបង្កើតយន្តការនៃការត្រួតពិនិត្យតាមដានច្បាប់ល្អល្អពង្រឹងឲ្យមានការអនុវត្តច្បាប់ហើយឬនៅអញ្ចឹងយើងត្រូវស្គាល់នៅសមាសភាពគឺរចនាសម្ព័ន្ធយើងត្រូវស្គាល់ផែនការនៃការធ្វើការងារយើងត្រូវតាមដានថាតើនីតិបញ្ញត្តិបានបង្កើតច្បាប់អីគេខ្លះហើយមានលុបចោលនៅច្បាប់ដែលប៉ះពាល់ដល់ប្រយោជន៍ជាតិហើយឬនៅហើយនីតិបញ្ញត្តិរដ្ឋសភាប្រតិភិពេលដែលអនុម័តថវិកាឬក៏ពេលដែលអនុម័តថាទៅខ្ចីលុយបរទេសណាមួយឬក៏វិធីសាសងនោះតើបានឲ្យពលរដ្ឋដឹងជាសាធារណៈដើម្បីឲ្យពលរដ្ឋបានចូលរួមត្រួតពិនិត្យតាមដានថាឥឡូវគឺខ្មែរខ្ចីលុយបរទេសយកមកធ្វើអីគេខ្លះ1 2 3 4ហើយនេះគឺជាវិធីសាស្ត្រនៃការសងហើយនេះគឺជាពេលវេលាដែលត្រូវសងត្រឡប់ទៅបរទេសយើងជាពលរដ្ឋត្រូវតែចូលរួមជំរុញទៅអាចឲ្យនីតិបញ្ញត្តិនេះឯករាជ្យនឹងបានប្រកាសពីប្រភេទបំណុលនិងវិធីសាស្ត្រនៃកសងអញ្ចឹងសូមជួយបន្ថែមពាក់ព័ន្ធជាមួយនឹងនីតិប្រតិបត្តិនិងនីតិតឡាការជំរុញភាសាពេលដែលនិយាយអំពីពលរដ្ឋចូលរួមសងនៅបំណុលដែលរដ្ឋាភិបាលខ្មែរខ្ចីបរទេសជំពាក់បរទេសសិស្សមិនក៏តាក់ទិននីតិរដ្ឋទៅវិញហើយឆ្កួតនិយាយចេះតែនិយាយទេមកអាទៅខ្ចីលុយមកកាត់ខំផងបបួលគ្នាសងលុយទៅបបួលគ្នាតែមើលនីតិរដ្ឋឯណាឯណោះវិញទៅបងអើយអាអត់គិតមើលរដ្ឋាភិបាលខ្ចីលុយចិនអត់គិតបបួលគ្នារកវិធីសាស្ត្រសងលុយចិនទៅជាបបួលគ្នាទៅមើលនីតិរដ្ឋអឺមានយ៉ាងណេះមើលជំនួមភាសាបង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 លំហឿនបងប្រុសស្វីតសម្បទានបានឲ្យដាច់តែមើលវចនានុក្រមសម្ដេចសង្ឃជួនណាទៅណាបងវិសាលជំនួមភាសាមើលជួយតិចមើលមិនហ្នឹងកុំចេះថាថាពួកខ្ញុំមកចាអឺអាហ្នឹងអញ្ចឹងអីពិបាកស្ដាប់ដែរមើលជួយឆ្លើយមើល
ปูรถขมายช่วยซองบ่มนอลบอร์ดเด้ใบเตยเชียตื้อโจรวมปงเรื่องนี้แต่รอดเถอะวิ่งไปชอบแปะปอนใส่เรื่องนี้แต่รอดบานเชียซองลอยยุ้นซองเถอะซองลอยจันซองลอยรูซี่รูซี่ยังจะแปะลอยรูซี่มาปอนมวยจะมวยจะใบมวยจะแผลปอนลีนอะไรเนาะจะแปะลอยจันเชียงปีปอนเลียนให้เบิ่งการทำเตยไปจันผงเอาจะแทนปีปอนเลียนเดียดบุญปอนลีนอะไรมาได้จนรวมเพื่อสาให้ใช่ลุยนี่ทานลุยนั่งเวียเหมือนเจ้าเนี่ยชอบตีเจ็บเป็นปนใต้กลมเล็กอะบ่มนอลล่ะไม่เบาก็แล้วดามเลยจังใช่เลยอะไรปีโดยแปดสับเลียนเทียงนั่งปีโดยแปดสับปรามเลียนนั่งไอ้เลยต่างดาวต่างก้าวไปชามจัดซับเราหดเราชามปีวันดับเปิลปีวันดับใบไปจะบอลพิมพ์ม้าจบแปะต่างดาวต่างก้าวจุดเปิลโดยเลียนไอ้เราเลยนู้โจดาจุดผมไปผมวนรอยเลียนอาจุดมาปอนเลียนกี่ได้เนี่ยต่างดาวต่างกาเนี่ยให้เลี้ยงใครลอยจังใครลอยรัสเซียใครลอยเกาหลีคางทบงจุดปอนยุนจุดเปียชาวในโบกโจกเนี่ยต่างอย่างน่ะบองเฮียได้มวยเหตุตาปีเมินเรียลอ๋อบองนราเชนได้เด็กสามปีนเศรษฐกิจนี่เด็กชมมือขนมไอกระซาหรือบ่โนโกรูปนีกำนัดได้เด็กสามปีนนั่งเจียมดชูเจียมดชุ่มเจียตุ้ดคือมวยเฮต้าพรามดอลลาร์มวยเฮต้าพรามดอลลาร์ขนมมวยชั่นนำวิอาจนังเบียนกาเบียนไกลคลาบไปดอลลาร์ไม่ได้ได้นะแต่จะมือเมื่อหัวโนขนมกาทัวสามปีนนั่งเกิดเบียนแหลกขนาดพิเศษไกลคลาบไปอีกอัดโยลอยพองโดยซาแต่ไกลนั่งไกลกิโยตาอัพวอร์อะไรจังต้นนะบองสะเพะบองเห็นศอกต่อจนรวมไปสายแล้วอะไรบ่บ่ชงอลทางให้แต่ไว้โปรดซองบ่มนอลช่วยซองบ่มนอลบอร์ดได้รอดจมเพะเตยจีแต่มือนี่แต่รอดอะไรสู้สันบ้าตัวลากาออดไอกระดิ่งตากำใจโยมาวนู่กิจจังปุกอ่านลุยกิจจังอัดโยใจอัดวัดจิตซอกกิโยตือสมแยบโกนใจเกมีนมันจังกาใดยื่นโจร่วมซองบ่มนั่นคือซองตามระยะรถทาพี่บาลให้เจ้าไปยื่นอัดคอรถทาพี่บาลพองยื่นซองอย่างไรกาเคยมันเคยตามระยะรถทาบาลได้มันจังรถทาบาลมันเคยบอดี้เปี๊ยเคยยื่นตรดังให้เจ้าซองก็ยื่นตรดังไหนเจ้ายื่นคอรถทาพี่บาลหนึ่งฮะนี่เตะปัญญัตินี่เตะปลอเตะบัตรหนึ่งนี่เตะตลากาเชื่อสถาบันกำปูจังใบระบายมาสะพีจีดปีนัดเมื่อเคยถักกากใช้ลุยปีบอดีเวียเหมือนบ้านจุยจีดสะพีจีดเราแต่เฮียนอ่างบ้าตลาดกาปีนัดเคยเมื่อถักเมียนกาปลอดประอำเภอปุกระลุยในกำใจแตงไล่ได้ยึดใช้ปีย้วนปีจันปีอำเภอปีบอดีหมาจ่ายคือเราแต่เมียนตลาดกาไอ้กี้เฮ้ยไอ้จ้าจนรวมพิซซ่าได้กำปองตัวสนาปรามรอยจัดสับมวยรูปเนี่ยเลือกเล่นแต่แกนี่ดำลองผ่านเฟอร์สนานปีดูเชิงแต่ชนรวมพิศาได้สกอร์ดำนางเรียมาดองกันเถอะได้สกอร์ประวัติเราไม่เอาดำนางเรียเถอะเนอะประมวยอนัตก็ลองมาได้สกอร์ดำลองดำนางเรียเถอะเนอะแต่มวยอนัตมวยอนัตดำนางเรียกอดบังการสนาได้อะไรคลาดำไม่เอาฉบับจีดฉบับขมายฉบับอันตรายจีดฉบับเนียนเนียอ่านวอดบานประกอบได้ประเสริฐเพียบได้สกอร์อดบ้านเนี่ยมันสกอตติเต้าสับพีจีดในเปด้าอนามัดบัตรถ่ายไปกาจีดมาดองมาดองยื่งมันดังตะกอดเพื่อดังไปยื่งบ้านยื่งมันสกอตกอดพ่องเฮสโรนออกไปทุ่งดอกหนักดูโซนไอพีจังดูจีอัดตกจัดดำนางดีซอยถ้าเหม็นแต่ตรงมันตกจัดที่หาทากาตาเปะก็บ่กอดเหม็นดำนางดีหานังยื่งอัดจำใบควาที่แต่ยื่งหากอดดำนางดีสาวดำนางเอาเรียบ้านดำนางเอาเรียบ้านเรียมันสกอตไม่เกิดหาดำนางดีสะชกหายควัดยังชกหายควัดเท่าให้บอชนาวก็เหมือนกลัวนานแต่บอชนาวดูดำนางนี้ได้ก้มแต่บอชนาวปุ่นแน่นบันบอชนาวดูดำนางนี้ไงนะมันช่างไงหน่อไปจับดาวจังให้จับดาวมาให้ดาวเป็นยีเรื่องดำนางนี้เหม็นแต่ต้นหนึ่งใช้บอโรติสตีจัดต้นหนึ่งผมได้ตะกัวกักทำไมหรอวิจัดต้นหนึ่งเรื่องนโยบายขนมนกแก้วตีทำไมหรอวิจารณ์ตัวหนึ่งสถิติสไลพีบลัทธิประชาธิปไตยในการเมืองเดียวโดยเฉพาะ
เนี่ยจังซ่องบอร์ดเองแต่เนี่ยมันดังทารอดทาไปบาลเนี่ยเจียนอ่ะนะเนี่ยนึกไงพี่ดำนางเรียกไปเด็ดดังบ่นึกไงพี่ดำนางเรียกเจ้าคณะกรรมการคุมเนี่ยได้สกอร์ออดเนี่ยอ่านวัดฉบับตัวคณะกรรมการภูมิคุมเนี่ยได้สกอร์เมภูมิเมคุมคณะกรรมการคุมคณะกรรมการตีมวยตีปีตีใบไม่ได้สกอร์จำตุกตีมวยตีปีตีใบออดไม่ได้สกอร์สมีนออดไม่ได้สกอร์เมปอออดยื่นประให้มาเลยมาเนี่ยอนุวัตฉบับยื่นมันแต่งสกอร์พ้องยื่นจังแต่ซองบอลที่ยื่นซองอย่างไม่ยื่นซองเอาได้ไอฮะยื่นซองอย่างไม่ยื่นซองตามระยะรอดทาบาลให้เจ้ามายื่นมันสกอร์รอดทาบาลยื่นซองอย่างไม่ให้เจ้าใช่ไม่ยังมีหน้าใส่อ่ะไปได้รอดทาบาลใช้ปูรอดอดังซอเอออันนั้นเวกับพ่อบ่มนตรีมนตรีจะใช้กี่เธอแต่พยายามยังไงถ้าเก็บของห้องพยายามยังตาเก็บเช่นนั้นนะเก็บของห้องพยายามยังตายเก็บใจอย่างไม่เก็บใจเรียบนั่นลอยนั่งนั่งไหลนั่งไหลนะไปรอระบายการมาดองโรเวแบบว่าจังเวดำไรว่ายังเนี่ยเธอโยจะต้องละเมนเทนจำปัวนิเตะปัญญาณิเตะประบาลในเตตลากาให้ช่วยจังเหม็นเต้าไอ้เกจำจะจับกับพ่อในยุรอดไรจะจับกับพ่อแต่ลากาจะจับกับพ่อดำนางเรียมันจนรวมเวลาว่าไอ้พี่จะจับกับพ่อบ้านไหนช้าเราเคยกับพ่อให้จีเหม็นตีเหม็นตีไอ้ดังท่าโอ้เนาะในดำนางเรียยื่นการยื่นบ้านชาวไร่บ้านช้างไอ้แล้วอันนั้นขอยื่นบ้านชาวไร่ไหมเนาะไม่ใช่แต่โอ้เนาะยุรอดไรรอดไรจังพยิบไปกับทูนงกอดเธอกลางเงินช้างไอ้แต่พวกชมเก็บปูรัดเถอะเถอะไอ้น้องแน่อู้กำใจบอลตีนันนี่มาใจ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 อันนั้นเถอะใจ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 อะไรจะใส่ใจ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 ตาโกนเข้มหนึ่งรู้ได้ดีเว็บหน้าเนาะยังดังครูนั่งยังยุ่งยังดังสกตุกระบาดเหมือนไรยังดังสกตุกระบาดนี่แต่รอดเป็นนู่นปูควาดได้การกาจีดนู่นเป็นได้ดังถ้าปูรัดตามดานในกบายควาดบังควาดจังเคยเลยบอลตีแต่ควาดที่ใส่เลยในเดี๋ยวเลยมาจนรวมภาษาสู้โดยชาวบ่าวเม่ดังนอมดังถ่ายยื่นจับดามเจดังศึกษาช่วยยุลอัมพีบ่มนอลแต่ใช้เมาหนึ่งระเบียบซองบ่มนอลตาปูควัดที่ใส่เลยในเดี๋ยวเลยจนรวมภาษากรมเตอร์บันทึกบังอ่ะท่าปูรัดขมายสมัยแต่ปูสมัยแต่ประวัติศาสตร์มันดังมันไอ้ไอ้บองยื่นจับดามไปยื่นครูนายเตอร์เรื่องโปรดดอตเต้กอดมันแจ้มันดังมันยุลดูคือเจรื่องได้ยื่นเต้ปีบ่ายเช็ดก็ปนได้ยื่นครูนายแจ้เหนือดังเหนือยุลเหนือยื่นคำสั้นบองนากรมตอนตื่นทั้งจะโปรดดอตเต้เตี้ยมือเต้ขมิ้นดังขมิ้นยุลถ้ากรมเต้บนตัวเกียร์แล้วยื่นกาเปียครูนายบานเหนือยื่นแจ้ฉบับเหนือยื่นยุลนิเตปัญญาในเตปประมาณในเตตลาการเหนือยื่นแจ้ตามตาเหนือยื่นแจ้สควอเมพุ่มเมคุ้มกันอาการคุ้มสกปรกเราเยอะเหนือต่อบองจนรวมเพื่อสาวเอ้ยจับดาวไปยืงสันที่ไปแต่ปูรัดอัดซองบ่มนอลดอยระเบียบนาทีคือตามรอยแยกกาปราปราในกิจปรุงเพียงสันเตพีบตีกรองปารีมาภายใบตุลาบุยปอนปรำบุญรวยกาสับบุยในขนมกิจปรุงเพียงสันเตพีบตีกรองปารีนี้มีการเทนนิจอันตรายจีดให้หนึ่งบอร์เตเดบันโจฮัตเลคาขนงกันโปรเพียงรูมินมหาอำนาจแตงปรามคือรัสเซียจนอเมริกาก็พบองเล่นหนึ่งเอลองคางเจิงหนึ่งโปรเตสบารังรูมินโปรเตสมาเลเซียโปรเตสอินโดนีเซียโปรเตสฟิลิปปินส์โปรเตสสังกับโปรเตสบรูเน่โปรเตสสังกับปูยุนเซียมลาวก็โดยจีจรณามันโจลปะสมปนยูโกสลาวีก็โดยจีมหาอำนาจขนมดอมบอนคือแคนาดาคือญี่ปุ่นคือออสเตรเลียไฮนังอินเดียเพื่อกี้ขมายถึงบุญเพื่อกี้บานโจฮัตเลคาได้ดำนางจีเอสเอ็นซีหนึ่งมีนวอตเตอร์มีนโลกอาเกะเลคาติกาองกาสะปิจิจิตโจฮัตเลคาดำนางเอามาโรยกาสปโปรเตสเชียงมีนวอตเตอร์มีนเอลตินุกนองกาโจฮัตเลคาครองไก่โปร่งเปลี่ยนนี้ดำใบทินเนียกาเปียจีออนตระจิตดำใบทินเนียไทยระซาสันเตศกสันเตเพียบถนัดดำบอนถนัดออนตระจิตหนึ่งมีนสกได้แห่งกาสไอปิกาสตาหนึ่งกาโกซังกัมปูชีลังวิงในขนงกัจโปรมเปรียงสันติเพียบตีกรองปารินีตบทาขมายกือเตรคลายเตจีมจะบ่มนลตามสกได้แถลงการ์สในปิกาสตานกาโกซังกัมปูชีลังวิง
บางคนได้มีสภาพสมบัติตุ่มปอปีโรยกาสปีอันตรองจำนวนตีใบถาเพื่อกี่ได้บ้านโจฮัตเลคาขนมกับโปรเปรียงสันติเพียบตีกรองปารีนังปดลจุ่มนุ้ยจีอาเตปารมาดอลขมายขนมกาสดาขนมกาโกสังกัมปูจีหลังวิ่งดอยมันอ้อยรุมโลบเตลืออาทับไตเพียบดอยมันอ้อยรุมโลบเตลือสิทธิมนุคือขมายจีมจ้าบ่มนอลขมายมันเมนคลายแต่จีโกนบ่มนอลได้ใช้เลยบอร์เตจีบ่นตอบ่นตอบนู่ติต่อบัดแต่เมียนจำนวนนี่ก็ปนไทยก็เนื้อแต่เมียนจำนวนเซนได้พวกชมอายเป็นเจ็บบานท้าโปรดอาจจะรวมซองบ่มนอลดอยระเบียบนาวิโปรกัดโปร่งเปลี่ยงสั้นแต่เพียบตีกรองปารินิทเวอร์ไอขมายไอกระเรียดทเวอร์ไอขมายไอกัดประดักเนื้อนโยบายเนื้ออัตยตะการเล่งเมียนเปี้ยท้าซองก้นบอร์เตนาหายกือดังแต่เมียนเปี้ยท้าอนุวัตฉบับออนตระจีดอนุวัตฉบับจีดกรุบตามตัวในตีตามกาตาประกาศให้บ่าวจีเมดักนอมนโยบายหรือก็จีมันตรายอนุวัตฉบับคือแต่งดักนอมนโยบายแต่งทเวนโยบายนึ่งโปรดจะรวมทเวนโยบายจังเกิดโปร่งเปลี่ยนสันติเพียบตีกรองปารินีบรรโตทีนี้ไอกระเรียดทีนี้ไอกระเพียบทีนี้สันติศอกทีนี้สันติเพียบทีนี้กาเปียโบราณเพียบปรุงแดนตะโกกนึงอากาศขมายปีโปรบมโนได้บมพลานจีดคือเจียวบมโนแต่งลายนาได้อายมอกรุมโลบโบราณเพียบปรุงแดนตะโกอากาศขมายรุมโลบอัตตะไตเพียบหรือก็รุมโลบเนื้ออายุชีวิตระบบจังการปรองเปรียงสันแต่เพียบที่ครองปารินิคือจีอากรได้เพื่อกี้หัตถะเลเคยต้องอ๋อคือมันอาจุ่มโลบอัตถะปไตยเพียบโบราณเพียบไอ้กระไอ้กระเพียบจีดขมายตามการปรองเปรียงในตุ่มปอปีโรยจัดซับดอลตุ่มปอปีโรยจัดสับบ้วนหนึ่งรูมีนยนต์การในการดังเตรียมเตี้ยต่อว่าสิ่งสิ่งบองโอบองสเพียบบองโอนสเพียบสู้จะตึงตึงทัดเต้าเนื้อขนมจมหน่อยหน้าได้บัญชีท้าบอร์ดีแต่งอ๋อนุโจหัดตะเลขาท่าซองท่าซองขมายตามใบบรอดประเวณีบองบองตื่นอ่านตุ่มปัวปีโรยเก้าสับปีปีโรยเก้าสับใบปีโรยเก้าสับบุญใบตุ่มปัวแต่งอ๋อเมียนดับใบจมหน่อยบาดึงจังซองบอร์ตีบอร์ตีได้จมเปียยึงก่อตัวซองยึงสันได้ยึงยกอัลบอร์ได้บอร์ตีซองยึงดำบียกตัวซองบอร์ตีก็เละได้บอร์ตีซองยึงมีนปีจนรวมเพียสาอะนุวัตกับโปร่งเพียงสั้นแต่เพียบที่กรงปารีนี่บอร์ตีซองยึงปีตีมุ้ยบอร์ตีได้ในปรุงแดนจวบหนึ่งขมายคือปรุงเปลี่ยนซองตึกใดขมายบอกไอ้ขมายวิ่งคือปุ๊กเกสันยานึกนงตุ่มปลาปีโดยจัดสมุ้ยจำนวนตีปีโคนึ่งตุ่มปลาปีโดยจัดสปีเมตราตีปีปุ๊กเกสันยาซอโนจึงโยสระอาสันยาถาปุ๊กเกเตลบเจ้าเนื้อเกตปรุงเปลี่ยนนึ่งสันทิสัญญาแต่งไหลนะได้เพื่อไอ้ปะปอลดอลล่ะโบราณเพียบตะใดคือปรุงแรงตะกัวกาขมายดอลอาทับปะตายเพียบคือดอลนโยบายขนมนังแขวบตีระบขมายไอกะรีเจียดคือไอกะรีตะใดไอกะรีนโยบายไอกะรีโบราณขมายเพียบมันไออารมณ์โลบ้านในแดนในอาฟริกาเพียบนังไอกะเพียบเจียดระบกัมพูชีคือปุกเกสันยาถัดดอกกองตัวเช่นเลนเวลตลอดหมกวิ่งนี่คือเจียดระบได้ปุกเกตเอาซองยื่นเกซองสั้นตาตักได้ขมายได้เกเล็บเตยได้เขาแบบบานซองบนหันเลยเกท่าลุกเจ้าอะกันปรุงเพียงระเบียงเจ้าหน้าขมายจีมวยยวนเจ้าหน้าขมายจีมวยเซียมเจ้าหน้าขมายจีมวยเลี้ยวซอเจ้าหน้าหรือก็ระบบดักนอมเมดักนอมขมายได้เชียร์อายย่องเลือกบรรทบได้ยวนเลือกบรรทบได้จันได้อเมริกันได้บารังได้เซียมคือเตยแต่ลุกเจ้ากันปรุงเพียงดูเตียงนี่กี่ซองยืนสั่นเกลวดยื่นเกซองยังวิ่งเปียถ้าซองได้เกทัวนี่มันเหม็นเกเหม็นเหม็นเกใช่ยังติดเกลุ่ยส้มจนรวมไปซาตัวอ่านครูนเองตุ่มปัวปีโดยจัดซับต่อปีโดยจัดสับบุญแผลมตุ่มปัวหนึ่งซองตีปี
บองบองอนสุพีปันสู้ตากะไรหน้าได้บอเตสัญญาละ2บองตมปัว292 93 294นี่คือสอเซนละอัดละอนนะกระบวนสะเซกิอุทิหอจำนวนที่3ตมปัว292គេសរសេរថាភាគីនានាក្នុងកិច្ចព្រមព្រៀងនេះគឺត្រូវតែផ្ដល់ជំនួយជាអតិបរមាយល់ពាក្យអតិបរមាទេគឺច្រើនបំផុតទៅមកដល់កម្ពុជាតាមគ្រប់មធ្យោបាយដែលអាចធ្វើទៅបានហើយគេទៅទៅទៀតគេខ្លាចអាការសងនឹងសងធ្វើឲ្យខ្មែរប្រកាច់ប្រកិនរាល់ការសងដាច់ខាតមិនឲ្យប៉ះពាល់ដល់អធិបតេយ្យភាពខ្មែរទេមានន័យថាយ៉ាងម៉េចខែងលោចិនមកជួយខ្មែរប៉ុន្តែឲ្យខ្មែរសម្បត្តិនេះសម្បត្តិនោះឲ្យខ្មែរបោះឆ្នោតឲ្យចិនតែមួយកុំឲ្យចិនពីរមិនឲ្យចិនហុងកុងអត់ឲ្យមានចិនដៃបានទេគឺចិនមានតែមួយឧទាហរណ៍ទេអូទីហោនេះណាកុំយកពាក្យនឹងយកទៅប្រើចឹងបដោះជំនួយអីក៏ដោយដាច់ខាតកុំបញ្ជាខ្មែរកុំប្រាប់ខ្មែរទាំងផ្ទាល់ចាំប្រយោលឲ្យទៅការពារទៅគ្រប់គ្រងគោលនយោបាយចិនឲ្យសោះអូទីហោមួយទៀតចាស់យួនមកជួយខ្មែរមកអភិវឌ្ឍខ្មែរក្នុងកិច្ចព្រមព្រៀងគេថាស្ដារកសាងកម្ពុជាឡើងវិញមិនជួយយួនជួយហើយតែបើយួនថាម៉េចពលរដ្ឋខ្ញុំពេលចូលដល់ស្រុកខ្មែរឲ្យអតសញ្ញាណប័ណ្ណឲ្យស្អីស្អីលិខិតស្នាមឲ្យច្បាស់លាស់ត្មងទៅអត់ធ្វើអញ្ចឹងទេអ្នកឯងជួយខ្មែរជួយមកអ្នកគ្មានសិទ្ធិដាក់សម្ពាធទេក្នុងកិច្ចព្រមព្រៀងនេះគេទៅថាទុកឲ្យស្រេចតិចអឺរ៉ុបឬសហគមន៍អឺរ៉ុបរឿង EVA ហ៎ផ្ដល់ជំនួយរឿង EVA មកស្រាប់តែផ្ដល់ឲ្យរដ្ឋាភិបាលខ្មែរអ្នកឯងត្រូវធ្វើតាមខ្ញុំអត់បានទេរំលោភអធិបតេយ្យខ្មែរឲ្យអាមេរិកស្រាប់តែជួយខ្មែរហើយប្រោះជំនួយមកដល់ខ្មែរស្រាប់តែអីគេដាក់សម្ពាធកុំឲ្យខ្មែររាប់អានចិនកុំឲ្យខ្មែររាប់អានយួនអត់ធ្វើអញ្ចឹងទេអានឹងហៅថារំលោភអធិបតេយ្យភាពយល់នៅចុះហើយក្នុងឯកសារនេះជំនួយភាសាណាគេឲ្យតាំងពីបញ្ជូនតាំងពីអង្គការសង្គមស៊ីវិលរាប់ពាន់ក្រុមហ៊ុនឯកជនដើម្បីមកអភិវឌ្ឍខ្មែរគឺផ្លាស់ប្ដូរចរិតខ្មែរឲ្យមានការអភិវឌ្ឍតាមបែបលោកខាងលិចហើយចិនយួនចុះហត្ថលេខាអាមេរិកបារាំងរុស្ស៊ីចុះហត្ថលេខាដែរណាសៀមចុះហត្ថលេខាដែរណាអញ្ចឹងហើយបានជាក្នុងរយៈពេល10ឆ្នាំជំនួយភាសាបងបងសុភាអើយគាត់ណាស់ស្អីអង់គ្លេសខ្ញុំមិនមានជាភាសាខ្មែរជូនបង10ឆ្នាំ2ឆ្នាំ91រហូតដល់ឆ្នាំ2000ឆ្នាំ2000 2001 2002មុន2003មុនមានការបោះឆ្នោតក្នុងរយៈពេល10ឆ្នាំគេផ្ដល់ជំនួយមកតាមរយៈអង្គការសង្គមវិលអង្គការសហប្រជាជាតិហើយនឹងជំនួយផ្សេងៗណារហូតទៅដល់ប្រមាណជាជាង8000លានដុល្លារជាង710000លានដុល្លារព្រឹកមិញមានអ្នកសួររឿង ICORC មានអ្នកសួរថាតើ ICORC នឹងជាស្អីគណៈកម្មាធិការកាដើម្បីស្ដារនិងកសាងកម្ពុជាឡើងវិញគណៈកម្មការនេះទៅបង្កើតនៅប្រទេសជប៉ុនណោះនិយាយរឿងខ្មែរហ្នឹងណាតែរដ្ឋាភិបាលខ្មែរជប៉ុននោះស្រឡាញ់ខ្មែរអើយស្រឡាញ់ខ្មែរប្រជុំនៅជប៉ុននោះរាប់ភ្លេចទម្រាំតែបង្កើតបានគណៈកម្មការហ្នឹងហើយគណៈកម្មការហ្នឹងបង្កើតធ្វើអីបងនរ៉ាឆេងបងហួតលំហឿនបើបានដឹងហើយនៅក្នុងទំព័រចុងក្រោយចំណុចទី13ណាតើមើលទំព័រ294ចំណុចទី13ឃើញគណៈកម្មការហ្នឹងហើយគេឲ្យបង្កើតគណៈកម្មការហ្នឹងដើម្បីគៀងគោជំនួយទូទាំងសកលលោកដែលមានសមាជិកអង្គការសហប្រជាជាតិជាង190ប្រទេសតែយ៉ាងហោចណាស់គឺសមាជិកភាគីហត្ថលេខីទាំង18ប្រទេសត្រូវតែផ្ដល់ជំនួយមកដល់កម្ពុជាបងថាវីអ៊ូអញ្ចឹងគាត់នៅក្នុងរយៈពេលហ្នឹងគេផ្ដល់ជំនួយឲ្យយើងជិត10000លានដុល្លារគេជួយយើងជាង8000លាននោះគុំតែមានរឿងក្នុងកម្មកអាធ្វើរដ្ឋប្រហារកៅ7ផងបើអត់មានរដ្ឋប្រហារកៅ7គេផ្ដោតចំនួនច្រើនជាងនឹងទៀតហើយចោះរាប់តាំងពីឆ្នាំ2001រហូតដល់2021នេះគេនៅតែផ្ដោតជំនួយសំបីតែរឿងថ្មីថ្មីនេះរឿង COVID-19 គេផ្ដោតចំនួនឡានរាប់សិបទៅហើយដើម្បីជញ្ជូនស្បៀងជញ្ជូនថ្នាំដូច្នេះជំនួយភាសាភារកិច្ចរបស់ពលរដ្ឋដែលអាចសងបរទេសបានគឺធ្វើឲ្យកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះអនុវត្ត
คือยื่นหนึ่งช่วยเอารถทาบาขมายซองบอร์ดีบาหน่อยซองเราเสกได้ทลายถนนให้จัดทัวร์ยังไม่เติร์จนรวมภาษาทัวร์ยังไม่กันโปร่งเพียงสั้นแต่เพียบติกองบริยานวัดกันโปร่งเพียงสั้นแต่เพียบติกองบริยานวัดบ้านอันวัดบันดาบันดาเฮยบองสกิดบองสปัวแฮนเกออันวัดบ้านมาดามาดาปนใต้ก่อนไล่ได้สำคัญสำคัญสำนักปูซ่าสำนักเพียซ่าคือเกอเหมือนตอนถุยตีจำเป็นในคาเซสโรนปลุกชมบ่อไซมวยปอนใบโรยมาเพย์เปิลมาเพย์ใบไทยไฮปลุกชมบ่อไซเหมือนแกจับตีปลุกชมเหมือนไอ้ปรับมาดองแตงสรงกัดจังไถ่นังกรในก้อนลมเลื่องแบบปนังไอ้จนรวมไปไซยกเตอร์อันเหมือนตอนเทียนเซนให้ปุยยื่นฟื้นสันซ้ำสันซ้ำเหมือนไอ้บังคอมบานตีนะแบบปนังจ้ะปปนังจอปฏิทินบอนมวยนี้บองปอนจนุมิสานาในจังเคยกุมนู่นในที่นี้จำปุกชมทอดให้บองฮอแต่จอตบทาเอาแต่อินเทอร์เน็ตระยะเปลมวยมองจังกราวมองตรมองปมวยกันละคืออินเทอร์เน็ตจะตามตังให้จังให้บัญชีบองปอนคลาสปุกชมได้มือกระเข็นแต่เสาร์คืนอย่างซอชุบะนี่คือจากการสังเกตลังเวงเหมือนติจอทาโปรดขมายจุ่มเปะบ่มนอลบอบอลเต้คือนึกไปครั้งนี้นี่คือจีวิธีศาสตร์ในการดอสไลบองปอนไอทอดคนไอหนึ่งบัญชีคนไอจะกลับรำชายจงกรอยทาบองปอนจุนุปิสานาได้จังบานไอกระซากไอปรุงเรียงสันเตเพียบตีกรองปารีหรือก่อจังโจรวมกอมโตรไอปรุงเรียงสันเตเพียบตีกรองปารีหรือก่อจังบานเอาหยุดไอปรุงเรียงสันเตเพียบตีกรองปารีหรือก่อเรียนไอปรุงเรียงตามเรียกการวิธีซูมสำหรับสัปดาห์นี้คือเรียนวิทย์ไทยเป็นปีมองปรำใบกันละรถดำมองปีหนึ่งฉลักเนียเรียนปีบาสันจิสสัปดาห์นี้เรียนปีมองประมาณกันละดอมองปีสัปดาห์มือเทียดคือเรียนปีมองมวยดอมองบุญการเจรจาชักเนี่ยแบบหนึ่งเองบ๊อบอนมีนจุ่มนัดไอโชรูมันได้สมโชรูสุเซจิคอมเมนต์หรือก็พยาซาเรียนนิสสมทวายองค์กลมเลียสมจุ่มดุเลีย